ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณสถานีวิทยุตังหลายสถานีตี้ได้นำเอาเสียงรายก๋านนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ วันนี้ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงไปจ๋นเถิง 6 โมงแมลง 2 ชั่วโมง ปี้น้องต้านผู้ฟัง ก็มาปะปบ ก็จะนำเอาสาระสัปปะร้อยอันปันเรื่องมาเล่าอู้สู่กั๋นฟัง ปี้น้องต้านผู้ฟัง มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากตี้ได้ฟังสาระธรรมะต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน จากวิทยากรผู้ดำเนินรายก๋าน ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่า มาเล่ามาอู้สู่กั๋นฟัง มาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง บ่ใจ้มาสอน แล้วสิ่งไหนตี้ฟังแล้วหันว่ามันมีประโยชน์ก็ฝากไว้เป๋นข้อคิดนะ นำเอาไปประดับสติปัญญา เอาไปกู้กับก๋านประกอบสัมมาอาชีพในชีวิตประจ๋ำวันของต้านได้ บ่ได้สงวนลิขสิทธิ์ สิ่งไหนตี้ฟังแล้วทำหื้อปี้น้องต้านผู้ฟังบ่ม่วนใจ๋ ก็หื้อฟังหูซ้ายออกหูขวา แล้วกำอู้กำไหนตี้มันทำหื้อปี้น้องต้านผู้ฟังแสลงอกแสลงใจ๋ ก็ต้องขอสุมาอภัย โดยบ่ได้มีเจตนาตี้จะไปว่าคนนั้นคนนี้เน่อ ปี้น้องต้านผู้ฟัง ก็เป๋นรายก๋านตี้ปี้น้องต้านผู้ฟังสามารถฟังได้ บ่ว่าจะเป๋นตางเฟซตางไลน์ ตางวิทยุ แล้วก็ฟังได้ทั่วประเทศ ปี้น้องต้านผู้ฟัง ฟังได้ทั่วประเทศ ฟังย้อนหลังก็ได้ วันนี้อากาศบดๆ มืดๆ ครึ้มฟ้าครึ้มฝน ปี้น้องต้านผู้ฟัง มันจะมีแดดช่วงเจ๊า คือช่วงบ่าย ตั้งแต่ประมาณสักเกิ่งชั่วโมงผ่านมาเนี่ย เริ่มครึ้มมืดฝน มันเป๋นฤดูฝนเนาะ หน้าตี้เปิ้นเยียะไฮ่ทำนา ตังรอบนอกนี่เปิ้นไถนาหว่านกล้ากั๋นละ บางตี้บางแห่งนี่เปิ้นบ่ได้หว่านกล้า ในยุคปัจจุบันเนี่ย เอารถเข้าไถ ไถพรวน ทำตี้หื้อมันเรียบ เอาเข้าไปหว่านเลย ปี้น้องต้านผู้ฟัง สมัยนี้มันเป๋นยุคสมัยใหม่เนาะ บ่ต้องได้หว่านกล้า สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ ปี้น้องต้านผู้ฟัง วัดฝายหิน ซึ่งเป๋นของปี้น้องคนฟังทุกท่านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ก็ปัจจัยตี้มันเหลือกิ๋นเหลือใจ๊ มันเสร็จมาวันนึ่งมันเหลือเต้าใดเนาะ ก็เก็บจ๋อมออมสินไว้ แล้วก็ไปธนาคาร ไปบอกหื้อธนาคารว่าขอโอนสตางค์หื้อแม่กำเต๊อะ เอาไปทะนุบำรุงสถานีเนาะ เต้าใดก็ได้ ปี้น้องต้านผู้ฟังจ้วยกั๋นคนละเล็กละน้อย หมายเลขบัญชีของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ธนาคารกสิกรไทย สาขาถนนสุเทพ หมายเลขบัญชี 4712274927 ถ้าเฮาจ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง เพราะว่าสถานีนั้นเปิดหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น 24 ชั่วโมง แล้วก็พยายามสรรหานำเอาธรรมะอะหยังต่างๆ เนี่ยนะ มาหื้อปี้น้องต้านผู้ฟังได้ฟัง ก็เต้ากับเฮาได้ทำบุญสร้างโฮงหนังสือ ห้องสมุดห้องใหญ่ ปี้น้องต้านผู้ฟัง เพราะว่าสถานีนั้นพยายามสรรหาเอาธรรมะตี้ฟังแล้วเข้าใจ๋ง่าย สามารถนำปฏิบัติได้ มาออกอากาศหื้อฟัง ถ้าเฮาบ่ได้ทะนุบำรุง ปี้น้องต้านผู้ฟัง มันใจ๊ตึงวันตึงวัน กระเดื่องเสียงโซ่ๆ ซ่าๆ โดยเฉพาะอากาศมันเปลี่ยนแปลง กระเดื่องฝนตก กระเดื่องแดดออก กระเดื่องอากาศเย็นเนี่ย กระเดื่องอากาศฮ้อนเนี่ย ปี้น้องต้านผู้ฟัง อันนี้ก็ฝากไว้กับปี้น้องคนฟังเน่อ จ้วยกั๋น ตลอดก๋านพรรษาในปี๋ 2566 ในปี๋เนี้ยก็กะว่าจะจัดทำโครงก๋านออกเยี่ยมหื้อก๋ำลังใจ๋คนนอนวัด คนฟังธรรม อยู่วัดแล้วก็นอนวัด ก็จะไปเก้าวัด ปี้น้องต้านผู้ฟังเนาะ ต๋อนนี้ก่ำลังเริ่มหาข้อมูล ก๋านไปนี่ตางวัดก็บ่ต้องได้หื้อก๋านต้อนฮับอะหยัง บ่ต้องได้เตรียมอะหยัง ปี้น้องต้านผู้ฟัง บ่ต้องเตรียมอะหยังสักอย่าง เฮาจะไปแอ่วหา จะไปแอ่วหา แล้วก็จะไปหื้อก๋ำลังใจ๋เถระครูบาอาจ๋ารย์ ป้อน้าป้อหนาน คนสูงวัยตังหลายตี้ไปฟังธรรมอยู่วัดนั้นๆ ตางวัดก็จะมีข้อมูล ซึ่งต้องเตรียมไว้อะ ข้อมูลของวัดเนาะ ว่าวัดเฮาสร้างมาเมื่อใด ปัจจุบันน่ะ มีคนมาฟังเตสน์ฟังธรรมนักหรือว่าน้อยเต้าใด วัดเฮามีพระเณรกี่รูปกี่ต๋นเนี่ย ปี้น้องต้านผู้ฟัง สื่อเปิ้นก็จะถาม แล้วก็นำมาเผยแผ่ ก็จะทำหื้อสร้างจื้อเสียงหื้อหมู่บ้านแล้วก็วัดของต้าน ในโอกาสตี้เฮาไปเยี่ยม วันตี้จะไปนั้น ก่อนตี้จะไปก็จะได้ประชาสัมพันธ์ ถ้าต้านใดมีความประสงค์จะร่วมเป๋นเจ้าภาพเนาะ ร่วมเป๋นเจ้าภาพในวัดใด ก็จะจวนเอาเจ้าภาพ ปี้น้องต้านฟัง จะจวนเจิญเปิ้นไปตวยในวันนั้น แต่เฮาจะไปกั๋นบ่หลายนะ เฉพาะเจ้าภาพเต้าอั้น ก็เจิญร่วมด้วยช่วยกั๋นเนาะ ปี้น้องต้านผู้ฟังตังหลาย เปื้อไปหื้อก๋ำลังใจ๋คนนอนวัดปฏิบัติธรรม ซึ่งในยุคปัจจุบันนี่มันหายาก อันนี้ก็เป๋นเรื่องตี้นำมาเล่าอู้สู่กั๋นฟัง เป๋นรายก๋านตี้จาวบ้านจาวบ้าน ปี้น้องต้านผู้ฟัง มาอู้มาเอยกับปี้น้องต้านผู้ฟัง ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงมะแลง และก็เป๋นประจ๋ำทุกวันอาทิตย์ ตั้งแต่บ่ายโมงไปเถิงบ่าย 3 โมง วันอาทิตย์นั้นมีสองเวลา แล้วก็ 5 โมงเถิง 6 โมงมะแลง บ่ายโมงเถิงบ่าย 3 พักสายน้ำ แล้วก็ 5 โมงเถิง 6 โมงมะแลง แล้วก็เป๋นประจ๋ำทุกวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ทุกวันพฤหัสเน่อ ปี้น้องต้านผู้ฟัง ยกเว้นไฟดับ อย่างรายก๋านภาคก๋างวันอย่างเดียวกั๋น ช่วงนี้มันหน้าฝนหน้าลม ปี้น้องต้านผู้ฟัง ตี้บ้านป้อหลวงนี่ ต้นไม้มันนัก ต้นไม้นัก ต้นไม้ใหญ่ก็นักนะ ถ้าฝนตกพ่องบ่ตกพ่อง ลมมา บ่ฮ้ายบ่ดีเนี่ย ไฟมันจ้างดับ ถ้าไฟดับนี่มันตึงบ่ต๋ายละ เพราะกว่าจะมาตั้งปรับเครื่องใหม่นี่ใจ๊เวลาเป๋นเกิ่งชั่วโมง ถ้ามันดับปิ้งนี่แสดงว่า โอ้ ฝนตก ลมมา อันนี้ก็ต้องอู้ไว้ก่อน บ่ลึกตึกตักมาดับเนี่ย ก๋านปฏิบัติธรรม คือก๋านระวังใจ๋ ข่มใจ๋ บ่เยียะ บ่ทำ บ่อู้ และก็บ่กึ๊ดในสิ่งผิด ทำจิตใจ๋ของตนเองหื้อสงบผ่องแผ้ว ได้จื้อว่าก๋านปฏิบัติธรรม ก่อนตี้เฮาจะนอนเมื่อคืนน่ะ ปี้น้องต้านผู้ฟัง โอกาสเวลามันมี ก็ทำสมาธิหน้อยนึ่ง ไหว้พระ เอาก๋างตี้นอนนั่นละ ก่อนตี้เฮาจะนอน ทำจิตใจ๋หื้อสงบ ไหว้พระสักกำนึ่ง และถ้ามีโอกาสก็ตรวจน้ำ หยาดน้ำ ระลึกเถิงเตวบุตรเตวดาตี้ฮักษาตนตั๋ว เงาผีหอผีเฮือน ธรณีเจ้าตี้ ปู่ดำย่าดำ เตปาฮักตังหลาย เจ้ากรรมเจ้าเวร ตรวจน้ำ ถ้ามันล่อแหลมภาคกลางคืน ก็ตรวจใส่ก๊อก ใส่สลุง ใส่ขันนะ ใส่ภาชนะใดภาชนะนึ่ง เอาไว้บนบ้านหั้นก่อน รอมันแจ้งดีกว่างาม ก้อยเอาไปถอกหน้าบ้าน หรือต้นไม้ต้นใดต้นนึ่ง ต้านจะนอนสบาย หลับสบาย บ่ฝันฮ้าย ลองทำผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ใจ๊เวลาสักน้อยเดียว ตี้อู้อย่างอี้ได้นี่ เพราะว่าเฮาเกย เฮาปฏิบัติอยู่ บางทีคนเฮาเนี่ย จิตใจ๋มันขุ่นมัวหรอก ปี้น้องต้านผู้ฟัง ความเป๋นคนเนี่ย ตึงว่าใผสักคน จะมีเหมือนๆ กั๋นหมด บางทีนอนบ่หลับนะ กึ๊ดอันนั้นจับอันนั้น กึ๊ดอันนั้นจับอันนั้น เป๋นสายโซ่เลย พอมันเลยเวลา เวลาตี้เฮาเกยหลับ แล้วเฮาบ่หลับ พอมันเลยเวลามันก็บ่ใค่หลับละ เนี่ย ก็ลองตั้งสมาธิ ตั้งอกตั้งใจ๋ไหว้พระ อย่างน้อยๆ ก็ว่า อะระหังสัมมา สวากขาโต สุปฏิปันโน เนี่ย สามจบแล้วกราบลง ถ้าจะต่อแถมน้อยก็คือ ต่อ อิติปิโส ภะคะวา สัมมาทิฏฐิ สัมไปทินั่น นะโม โมเมน อย่าได้มากระทำเก๋ณฑ์ต่อข้าพเจ้า สัพพะสัตตะรู วินาศสันตุ สามรอบ เคราะห์ภัยอันใด ปี้น้องต้านผู้ฟัง ตี้มันเวียนไปเวียนมา บางทีเคราะห์เฮาบ่มี เฮาไปโดนใส่เคราะห์เปิ้น มันจะลดน้อยและหายไป ใผมากระทำร้ายเฮาตึงบ่ได้นะ แต่ต้องไหว้พระก่อน ทำจิตใจ๋หื้อมั่นคง และเถิงกล่าวกำกำนี้ ถ้ามีเวลานักก็สวดมนต์นัก ถ้ามีเวลาน้อยก็สวดมนต์น้อย ปี้น้องต้านผู้ฟัง จิตใจ๋มันจะได้ผ่องแผ้วนะ นี่ก็มาอู้ฟังกั๋น ลองนำปฏิบัติผ่อเน่อ คนเฮาตังหลายมักจะจมว่า โอ้ กูทำดี ทำแต๊ทำว่าแต่บ่ได้ดี เนาะ ทำดีแต่บ่ได้ดีเนี่ย ปี้น้องต้านผู้ฟัง มันมีหลายสาเหตุ มันมีหลายประก๋าน บางเตื้อทำดีแต๊ แต่มันบ่เถิงดี หรือทำดีเกินความพอดีนะ เกินความพอดี หรือทำดีผิดตี้ หรือทำดีแถมประเภทนึ่งคือทำดีเปื้อเอาหน้า นึกว่าทำดีแต๊ จริงๆ แล้วน่ะ บ่ใจ้ดีเน่อ ปี้น้องต้านฟัง คนตี้ทำดีเอาหน้าน่ะ หรือว่าทำดีกับคนบ่ดี อันเนี้ยปี้น้องต้านฟัง ตี้ว่า เออ กูทำดี ทำแต๊ ทำว่ามันบ่ได้ดี เฮาไปทำกับคนบ่ดีอะ โลกมนุษย์ของเฮาตึงวันตึงวันนี้ มันบ่มีอะหยังจีรังยั่งยืนสักอย่าง ปี้น้องต้านผู้ฟัง เวียนว่ายต๋ายเกิด อยู่กั๋นอย่างเงี้ย มาเมินแล้ว จากวันนี้เป๋นวันพูก วันเวลานี่บ่มีรอใผ มันจะหมุนวนจากวันเป๋นคืน จากคืนเป๋นวัน สลับสับเปลี่ยนกั๋นไป เพราะฉะนั้นหลายๆ สิ่งหลายๆ อย่างมันเลยมีความบ่แน่นอนนะ บางทีวันนี้แดดดีขนาด เป๋นหยังวันพูกไปซักผ้า เออ พูกฝนตก เนี่ย ความแน่นอนมันมี แต่ตี้แน่นอนตี้สุดคือเวลา ก๋าลเวลา ตี้เขาบอกว่าก๋าลเวลาเป๋นเครื่องพิสูจน์คน อย่างวันนี้วันตี้ 1 เนาะ แต่ว่าวันตี้ 30 มิถุนา วันนี้วันตี้ 1 อายุเฮาก็เสี้ยงไปละ เริ่มต้นของวันตี้ 1 วันนี้บ่ายแลงละ 4 โมงป๋ายละ กั๋นเดียวค่ำ อายุเฮาเสี้ยงไปวัน วันนี้เป๋นวันหวยออก หวยออก เออ ประเดี๋ยวนี้ บางผู้บางต้านก็ดีอกดีใจ๋เนาะ ยิ้มแย้มแจ่มใสนะ เพราะหยัง เพราะหวยออก บางผู้บางต้านก็เศร้า โอ้ กูเก็งจัดดี มันบ่ใก้กำแล้ว บ่เป๋นหยัง เดี๋ยววันตี้ 16 มีอยู่ อันเนี้ยคือความสุขของคนเฮา คือความหวังนี่ วันนี้ผ่านไป เดี๋ยว 16 แก้ตั๋วใหม่ ความสุขความตุ๊กข์ เฮาตังหลาย ต่างก็ได้ปะ ได้ปบมาหลากหลาย นับตั้งแต่อายุเฮาตี้จ๋ำความได้มาจ๋นเถิงปัจจุบัน และในภพจาติก่อนๆ นั้นเฮายังบ่สามารถตี้จ๋ำได้ เพราะฉะนั้นปี้น้องต้านผู้ฟัง อะหยังตี้มันจะเกิด ป่อยมันเกิด อย่าไปจริงจัง อย่าไปเสียใจ๋กับมัน อย่าไปยึดติดกับอะหยังสิ่งใดๆ เพราะว่าถ้าเฮาเสี้ยงอายุขัยจากโลกมนุษย์ไปแล้ว เฮาบ่จะได้อะหยังเหล่านั้นไปตวย เมื่อเกิดมาแล้วต้องต๋ายเหมือนกั๋นทุกคน เพราะฉะนั้น บ่ถ้าว่าอะหยังอะหยังหื้อกั๋น เมื่อเถิงเวลา บ่เปิ้นก็เฮา ปี้น้องต้านผู้ฟัง มันตึงอยู่บ่ได้สักคนในโลกนี้ เงินและอาหารเป๋นเสบียงอันประเสริฐในโลกนี้ ความดีบุญกุศล หรือบาปบุญคุณและโต้ษเป๋นเสบียงไปในปรโลก เมื่อเกิดมาก็จงใจ๊จีวิตหื้อมีก้า สั่งสมเสบียงหื้อเพียงปอ เรียกว่าสั่งสมบุญบารมี ในก๋านปฏิบัตินะ ความดีงาม ก๋านปฏิบัติธรรม ตี้ดีแต๊ๆ เนี่ย ปี้น้องต้านผู้ฟัง คือหยัง คือก๋านปฏิบัติตนเองนะ ก๋านปฏิบัติตั๋วเก่า สิ่งไหนตี้มันดี นำมาพิจารณา มากึ๊ดก็กึ๊ด สิ่งไหนตี้บ่ควรจะนำมากึ๊ด อย่าไปกึ๊ด ควรกึ๊ดแต่สิ่งตี้ดีๆ และปฏิบัติตนเองหื้อเป๋นแบบอย่างแก่คนในครอบครัว หื้อลูกเต้าเหล่าหลานเป๋นคนดี พยายามจักจูงแล้วก็สั่งสอนเขา ในโลกมนุษย์เฮานั้น ปี้น้องต้านผู้ฟัง เปิ้นจะใจ๊กฎหมาย กฎระเบียบของสังคม แต่โลกปายหน้าตี้หมู่เฮาทุกคนจะต้องไปนั้น มันมีกฎหมาย เปิ้นจะใจ๊ หรือฮ้องว่าใจ๊กฎแห่งกรรม ถ้าเฮาทำความดี ก็จะต้องได้รับผลดีนั้นแน่นอน ถ้าเฮาทำความบ่ดี ย่อมจะได้รับผลแห่งความบ่ดีนั้นๆ อันนี้แน่นอนตี้สุดเลย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นเฮาบ่ต้องไปว่าหยังหื้อใผ อยู่ไปต๋ามสภาพฐานะของตนเองนะ อันไหนตี้บ่ใจ้เรื่องของเฮาจะไปกึ๊ด จะไปเอามาว่า เพราะมันบ่ใจ้เรื่องของเฮา ตั้งหน้าตั้งต๋าทำตนเองหื้อเป๋นคนดีของลูกของหลาน ทำตนเองหื้อเป๋นแบบ แก่ครอบครัวของตนเอง แก่ลูกแก่หลานนะ ก๋านเอาชนะความบ่ดี หรือว่ากรรมบ่ดี กรรมบ่ดีบางอย่างนั้น ปี้น้องต้านผู้ฟัง ในสังคมปัจจุบันหลายๆ คนยอมฮับ และก็เป๋นตี้โปรดปรานของทุกคน เพราะเป๋นก๋านตอบสนองกิเลส สนองความอยาก ก๋านสร้างกรรมดีนั้นต้องใจ๊เวลา จะต้องมีความอดทน โดยเฉพาะก๋านเอาชนะใจ๋ตนเอง หักห้ามจิตใจ๋ของตนเอง บ่หื้อทำความชั่ว บ่หื้อเบียดเบียนคนนั้นคนนี้ จะเยียะอะหยังตี้มันเป๋นสิ่งตี้บ่ดี มันอาจจะผิดผีผิดอะหยังเนี่ย ปี้น้องต้านผู้ฟัง หื้อมีความละอาย และเกรงกั๋ว ต่อก๋านกระทำความบ่ดีนั้นๆ ตี้เปิ้นว่าผิดศีล ผิดศีล ผิดธรรมเนี่ย ผิดฮีตฮอยประเพณี บ่ดีเยียะดีทำ อันนี้เป๋นสิ่งตี้นำมาฝากในวันนี้นะ ผู้ใดอยู่ด้วยปัญญา ครูบาอาจ๋ารย์ต้านว่าเลิศ แสนประเสริฐสุดดี บ่มีสอง โบราณนักปราชญ์ต้านกล่าวไว้ จงไตร่ตรอง ให้ถูกต้องถี่ถ้วนกระบวนความ ผู้ใดไร้ปัญญาดูน่าเศร้า เพราะโง่เขลาบ่ป๊น หื้อคนอื่นเปิ้นหยาม ความชั่วทวีพูน ความดีลดบ่งดงาม จะหวังความสุขได้ตี้ไหน เนี่ย ปี้น้องต้านฟัง นี่เป๋นกำอู้ของครูบาอาจ๋ารย์ตี้เปิ้นได้อู้ไว้ เพราะฉะนั้นก็เอามาฝากมาอู้หื้อฟัง เรื่องเล่าเมินมาแล้ว ปี้น้องต้านผู้ฟัง ตี้ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ถ้าเจื๊อมันจะดีมันตึงดี ถ้าเจื้อมันบ่ดี มันตึงบ่ดี เนี่ย หมายเถิงคนเฮา อุปนิสัยของคนเฮาอะ ปี้น้องต้านผู้ฟัง มีอยู่กำกำนึ่งตี้เปิ้นว่า เจื้อมันจะดี มันดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก มันวอกตั้งแต่น้อยมาน่ะ ปี้น้องต้านผู้ฟัง เหมือนกับคนคนเนี้ย มีเรื่องเล่าเมินมาแล้ว มีลูกสาวของเศรษฐีคนนึ่ง อายุได้ 16 ปี๋ ก๋ำลังเป๋นสาว รูปร่างผิวพรรณ หน้าต๋านี่งาม ปี้น้องต้านผู้ฟัง อยู่ในเมืองเมืองนึ่ง โดยตี้ป้อแม่นั้นบ่หื้อไปไหน อยู่กับบนบ้าน มีอยู่วันนึ่ง มีหมู่ทหารเสนามาได้จับโจ๋รปล้นฆ่า และควบคุมตั๋วนี่ ล่ามโซ่เนาะ เดินผ่านหน้าบ้านของต้านเศรษฐี ในขณะนั้นลูกสาวของต้านเศรษฐีได้หันผู้เป๋นนักโต้ษ มีหน้าต๋ารูปหล่อ ทำหื้อนางเกิดความรักใคร่นะ เถิงกับต้องอดข้าวป๋าอาหาร บ่ยอมกิ๋นข้าวกิ๋นน้ำเป๋นเวลาหลายวันนะ แล้วก็บอกหื้อป้อหื้อแม่ว่า ถ้าบ่ได้จายรูปงามคนนั้นมาเป๋นสามี นางจะขอต๋ายเหียดีกว่าเนาะ ฝ่ายเศรษฐีสองผัวเมีย ก็ได้ว่ากล่าวตักเตือน ได้สอนลูก ว่าลูกควรจะแต่งงานกับป้อจายตี้มีทรัพย์สมบัติ มีเจื้อจ้าติ มีตระกูล หื้อมันเหมาะสมกับฐานะของเฮา จะไปเอาโจ๋รผู้ร้ายมาเป๋นสามีได้อย่างใด นางก็บ่ยอมเจื้อ ตึงบ่เจื้อฟังกำป้อแม่ จะขอต๋ายอย่างเดียว ผู้เป๋นป้อเป๋นแม่ก็เลยมาปรึกษาหารือกั๋นว่า เอ๊ะ จะเยียะอย่างใดดี ในตี้สุดก็จ๋ำเป๋นต้องยอม เพราะมีลูกสาวคนเดียวเนาะ ตัดสินใจ๋เอาเงินเป๋นปันตำลึงอะ ในยุคสมัยนั้นอะ ปี้น้องต้านผู้ฟัง ไปหื้อสินบนกับเจ้าหน้าตี้เปิ้น เพื่อขอไถ่ตั๋วโจ๋รคนนั้น มาเป๋นสามีของลูก จากนั้นก็อยู่ตวยกั๋นมาอย่างมีความสุข ปี้น้องต้านผู้ฟัง ต่อมาเวลาบ่เมินเต้าใด ด้วยอุปนิสัยของผู้ร้ายของโจ๋รน่ะ ปี้น้องต้านผู้ฟัง อยู่ไป อยู่ไป มันก็ยังเป๋นโจ๋รอยู่ดีอะ เพราะสันดานมันฝังอยู่ในตั๋วของมันนั่นแล้ว อยู่มาวันนึ่งก็กึ๊ดบ่ดีอะ ปี้น้องต้านผู้ฟัง โลภมาก ทั้งๆ ตี้ตั๋วมีกิ๋นมีอยู่อย่างสบายอะ มีจ่ายมีใจ๊ วันนึ่งก็ได้ใจ๊กลอุบาย จุผู้เป๋นศรีภรรยา ว่าตนเองได้บนไว้ว่า เมื่อป๊นคุก ป๊นโต้ษ ป๊นอะหยัง มีครอบครัว อยู่กั๋นอย่างมีความสุขแล้วจะมาแก้บน แกล้งนอนบ่สบาย ปี้น้องต้านผู้ฟัง แกล้งบ่กิ๋นข้าวบ่กิ๋นน้ำ ฝ่ายผู้เป๋นเมีย ก็หลงฮักสามีเป๋นชีวิตจิตใจ๋ ก็หลงเจื้อ ยอมปฏิบัติต๋าม จัดแจงแต่งเนื้อแต่งตั๋วประดับประดาด้วยเครื่องเพชรนิลจินดาล่ะ ซึ่งของแต่ละอย่างตี้เอามาแต่งตั๋วนั้นมีค่ามากมายมหาศาล เมื่อเตรียมตั๋วเสร็จเรียบร้อย ผู้เป๋นสามีก็ปานางไป ปาไปขึ้นบนภูเขาสูง บนภูเขาแห่งนั้น มีหน้าผาตี้สูงขนาดอะ แล้วก็ หน้าผานั้นน่ะ จะมีเหวลึก ปี้น้องต้านผู้ฟัง ถ้าใผตกลงไปแล้วมันตึงบ่รอดอะ เป๋นภูเขาตี้ใจ๊สำหรับประหารนักโทษ ในสมัยโบราณน่ะ นักโทษคนไหนมีความผิดเถิงต๋ายก็จะนำไปแล้วก็ผลักหื้อตกลงไปยังเหวแห่งนั้น เมื่อตึงสองคนไปเถิงบนยอดเขา สามีโจ๋รก็แจ้งหื้อกับผู้เป๋นเมียทราบว่า ข้าลวงเอาสูมาฆ่า เปื้อจะเอาแก้วแหวนเงินทองเพชรนิลจินดาของสู เมื่อนางได้ฟังก็ตกใจ๋แหละ ปี้น้องต้านผู้ฟัง ด้วยความฮัก ความหลง นางผู้นี้หลงฮักป้อจายคนนี้จ๋นสุดหัวใจ๋ มาเถิงวันนี้จะมาทำได้อย่างใด จากนั้นนางก็ร้องไห้อ้อนวอนขอจีวิต พร้อมกับถอดเอาเพชรนิลจินดายื่นหื้อ ว่าอยากได้ก็เอาไปเต๊อะ แต่ขอจีวิตของข้า และป่อยข้ากลับไป สามีผู้เป๋นโจ๋รก็บ่ยอมฟัง ปี้น้องต้านผู้ฟัง ขู่และลงไม้ลงมือทุบตี๋นาง เมื่อขออย่างใดก็ตึงบ่ได้ ก็เลยกึ๊ดหากลอุบาย ด้วยสติปัญญานางก็แกล้งกล่าว อู้เถิงความหลังตี้ได้อยู่กิ๋นกั๋นมา ว่า โอ้ น้องเนี่ยฮักตั๋วอ้ายเนี่ยอย่างนักหนาปาป้าน บ่มีอะหยังเต้า เอาละ ในเมื่อไหนๆ ก็จะต๋ายละ ขอดูหน้าสามีหื้อเต๋มต๋าสักกำนะ พร้อมกับขอไหว้ลาหื้อสมฮัก ฝ่ายสามีผู้เป๋นโจ๋รต๋ายใจ๋ ปี้น้องต้านผู้ฟัง ยอมอนุญาตต๋ามตี้นางขอ นางก็แต่งทำประทักษิณวนรอบผู้เป๋นสามีสามรอบ ร้องไห้รำพึงรำพัน กอดสามี เดี๋ยวก็กอดตังหน้า เดี๋ยวก็กอดตังหลัง ได้จังหวะก็ผลักสามีตกลงเหวล่ะ ปี้น้องต้านผู้ฟัง ฝ่ายสามีมาตกลงเหว ลวดร่างกระทบกับบ่าหินบ่าผา จั๊นน้อยจั๊นใหญ่ต๋ายสนิท นี่ป้อน้องว่ามีสติปัญญาเกิด สามารถแก้ไขปัญหาได้ คนเฮาจะดีมันตึงดี ถ้ามันบ่ดีมันตึงบ่ดี ปี้น้องต้านผู้ฟัง เหมือนกับกำตี้ว่า ถ้ามันจะดี ดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก วอกตั้งแต่น้อย เพราะฉะนั้น หันตั๋วมาหันใจ๋นะ คนเฮาเนี่ยหันตั๋วมาหันใจ๋ เฮาจะคลุกคลีกับใผ เฮาใค่ฮู้จักใผ ก็หื้อเข้าไปหาคนนั้น คลุกคลีกับคนนั้น แล้วเฮาเถิงจะฮู้ใจ๋เขา จะคบใผเนี่ย หื้อพินิจพิจารณา บ่ใจ้นับได้นับคบ หาสมาคม เหมือนกับเฟซกับไลน์เนี่ย ปี้น้องต้านผู้ฟัง หมายเลขโทรศัพท์เนี่ย ประเดี๋ยวมันตันสมัยเนาะ ผู้ร้ายสมัยก่อนนี่ มันจะแต่งตั๋วมาตึงน่ากลัวลูก มีหนวดเขาลุงลัง เฮาปบเฮาปะตี้ไหนเฮาตึงกั๋วแล้ว อันนั้นเปิ้นฮ้องว่าเป๋นคนฮ้าย แต่คนฮ้ายในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันแฝงอยู่ในคราบของคนดีนะ บุคลิกหน้าต๋านี่เป๋นคนดี บ่น่าเจื้อมันจะเป๋นคนฮ้าย มีอยู่ครั้งนึ่งป้อหลวงนี่หันมากับต๋านะ มีอยู่วันนึ่งไปนั่งตี้หน้าห้างสรรพสินค้า สมัยก่อนนี่หน้าห้างสรรพสินค้ามันจะมีเก้าอี้หื้อนั่งตางหน้าเนาะ เฮาไปนั่งได้แป๊บเดียว ปี้น้องต้านฟัง หันมีรถเก๋ง แต่ว่าจ๋ำเลขทะเบียนหยังบ่ได้ ในสมัยนั้นน่ะ แหมอย่างนึ่งเฮาขี้ลืม ขี้ลืมนี่ตึงบ่ดีแต๊ ปี้น้องต้านผู้ฟัง รถเก๋งคันนั้นมาจอดเทียบ ตรงกั๋นข้ามกับตี้นั่งเฮาพอดี แต่มันก็จะห่างกั๋นหน้อยเนาะ ประมาณสัก 20-30 เมตร ตี้ลานจอดรถ หันรถมาจอดเทียบ ซึ่งมันตรงข้ามกับเฮาพอดีอะ มีป้อจายสามคนน่ะ ปี้น้องต้านผู้ฟัง โอ้ แต่งตั๋วดี ใส่เนกไท เหมือนกับเปิ้นทำงานเป๋นครูบาอาจ๋ารย์ เป๋นคนทำงานในแบงก์ในร้าน อย่างเงี้ย เอารถมาจอด ก็เดี๋ยวก็จ้วยกั๋นไปหมุนเอาล้อรถแหมคันนึ่ง ตี้มันติดอยู่ตางใต้ เฮาสังเกตหันว่ารถบางยี่ห้อบางคันน่ะ มันจะมียางอะไหล่เนาะ ติดอยู่ตางใต้หั้นเนาะ หมุน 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 ลากใส่รถเก๋งคันนั้นไป ในความกึ๊ดตี้เฮากึ๊ดเฮาหันน่ะ เฮาก็ว่า เออ เขาหยังมาฮักกั๋นแต๊ สงสัยรถคันใดคันนึ่งจะต้องยางฮั่ว แล้วมาเอายางอะไหล่มาจ้วยกั๋นนี่เนาะ เออ เขาหยังมาฮักกั๋น เฮากึ๊ดอย่างอี้ พอเขาไปได้สักประมาณสัก 20 นาทีเนี่ย ปี้น้องต้านผู้ฟัง เจ้าของรถก็โวยวายขึ้นว่า ยางรถเฮาหาย ยางรถเฮาหาย โอ้ เฮาหันแต๊ แต่เฮาจ๋ำบ่ได้สักอย่าง จ๋ำเลขรถก็บ่ได้ แต่หัน หันคนมาจ้วยกั๋นเอา เป๋นว่าเป๋นผู้ร้าย เป๋นขโมย เมินละ เรื่องมันผ่านมาเมินแล้ว โอ้ ฟัง เนี่ย ผู้ร้ายในคราบผู้ดี ในคราบของคนดี ในยุคปัจจุบันเนี่ย มันเป๋นอย่างเงี้ย ปี้น้องต้านผู้ฟัง ยิ่งสมัยเฟซ สมัยไลน์เนี่ย ถ้าเฮาใจ๊ดี จ้างใจ๊ ใจ๊หื้อมันมี หื้อมันเป๋นประโยชน์ มันจะมีประโยชน์มากมายมหาศาล แต่ถ้าเอาไปใจ๊ในตางบ่ดี มันเป๋นภัยอย่างมหันต์เลย ปี้น้องต้านผู้ฟัง ภัยตี้ใก้ตั๋วเฮาตี้สุด มีหลายคนน่ะส่งข้อความมาบอก เออ ว่าถ้าเบอร์นี้โทรมาจะไปฮับ ยิ่งมีเปื้อนอยู่คนนึ่งอยู่ในต่างประเทศ โทรมาบอก ไลน์ส่งมาบอกว่ามันมีไลน์เนี่ย แต่งจ่มหื้อเฮาว่ามึงเป๋นใผ กูเป๋นใผ มึงบ่ฮู้จักกู กูฮู้จักมึง หรือว่ามึงฮู้จักกู น้อยไปอย่างใดเนี่ย ว่าเต้านั้นเต้านี้ เปื้อจะหื้อเฮาตอบ ถ้าเฮาตอบไป ปี้น้องต้านผู้ฟัง เขาสามารถล็อกเอาคลื่นสัญญาณอะหยัง อย่างในโทรศัพท์ของเฮาได้ เหมือนกับเบอร์โทรตี้เฮาบ่คุ้น มันโทรหาเฮา วันนี้ป้อหลวงไปทำธุระตี้ดอยติละปูน ช่วงเวลา 11 โมงเถิงบ่ายโมงนะ อยู่ละปูน ทีแรกก็กึ๊ดว่า เอ๊ะ คงจะบ่ตันจัดรายก๋านละก้า พอดีมีพรรคพวกอยู่ตี้ละปูนเปิ้นทำกิจก๋าน มีบริษัททำเกี่ยวกับสแตนเลส ทำโครงประตู๋ ทำหน้าต่าง ทำรั้ว ทำอะหยังเนี่ย สะปะ ก็ไปแอ่วหาไปเยี่ยม พอดีแกโทรมา ป้อไปไหนพ่องวันนี้ โอ้ บ่ได้ไปไหน ว่างก็มาแอ่วหาผมแหละ ก็เลยไปแอ่วหา ก็เลยแจ้งประชาสัมพันธ์ว่าถ้าใผทำเกี่ยวกับสแตนเลส จะเป๋นเข้าฮั้วเข้าประตู๋ ก็ติดต่อได้เนาะ ติดต่อได้ บ่ใจ้นายหน้านายต๋าหยัง เป๋นพรรคพวกเดียวกั๋น แล้วจะแนะนำหื้อ ในช่วงตี้อยู่ละปูน ปี้น้องต้านฟัง มีเบอร์โทร โทรมาหา โธ่ เลขมันยาวเหยียด เฮาฮู้ละว่าอันนี้ต้องใจ้คนตี้เฮาฮู้จัก อันเนี้ยสำคัญตี้สุดเลย ปี้น้องต้านผู้ฟัง บางทีมันโทรมาเป๋นเลขหมายตี้เฮาบ่เกยฮับ บ่เกยฮู้จัก มันโทรมาเฮาลองฮับ มันหลอกล่อหื้อเฮาอู้ ปี้น้องต้านผู้ฟัง พออู้ไปอู้ไป ไอ้พวกเนี้ยมันเก่ง ขณะตี้เฮาอู้เนี่ย มันมีวิธีตี้เข้ามาอยู่ในโทรศัพท์ของเฮา เข้ามาจับสัญญาณ คลื่นโทรศัพท์ของเฮานะ ถ้าสตางค์เฮา หรือว่าเฮาฝากสตุ้งสตางค์ไว้กับแบงก์ แล้วมันมีความสัมพันธ์กับโทรศัพท์ ตี้เปิ้นฮ้องอะหยัง บางผู้บางต้านเนี่ย จะใจ๊จ่ายอย่างนี้ ใจ๊โทรศัพท์เนี่ย ไอ้พวกมิจฉาชีพเนี่ย มันเข้ามา มันจะเอาสตางค์เฮาออกจากมือถือเฮาเนี่ย ปี้น้องต้านผู้ฟัง ไอ้หมู่นี้มันเก่ง เต้าตี้ได้ยินข่าวตี้เปิ้นยับได้ เขาก็เป๋นคนไทยเฮาเนี่ยแหละ ปี้น้องต้านผู้ฟัง แต่ว่าไปมีเครือข่ายไปเป๋นลูกจ้าง หรือไปร่วมกั๋นเยียะกั๋นทำอยู่ตี้ต่างเมืองนอก ประเทศเปื้อนบ้านของเฮาเนี่ย หรือบ่อั้นก็ทำในไทยเนี่ย อันนี้ก็เป๋นสิ่งนึ่งตี้เฮาจะต้องระมัดระวัง ปี้น้องต้านผู้ฟัง ถ้าบ่ฮู้จัก จะไปฮับ มาก็เบอร์ของป้อหลวงน่ะ เฮาบ่ฮับ ถ้าเฮาบ่ฮู้จักนะ นี่ก็จึงขอแจ้งไว้ อย่างในขณะตี้จัดรายก๋านเนี่ย ปี้น้องต้านผู้ฟัง หรือว่าเมื่อค่ำเมื่อคืนน่ะ สักประมาณ 2 ทุ่ม ถ้าบ่จัดรายก๋านนี่ ป้อหลวงจะปิดโทรศัพท์ละ นอน บางทีก็ไปหลับเอาดึก เพราะต้องเยียะก๋านทำงาน ภาคก๋างวันก็เหมือนกั๋น ถ้าเฮาไปฮับโทรศัพท์มาทำเฮาเสียเวลา ถ้าเรื่องบ่ดีก็ทำเฮาเสียความฮู้สึก เสียสมาธิ ก็เลยบ่ฮับ เพราะฉะนั้นต้านส่งไลน์มา ส่งไลน์ละไว้ เดี๋ยวถ้าว่างก็จะไล่อ่านเนาะ ในขณะตี้จัดรายก๋านต้านก็โทรมาตี้หมายเลขโทรศัพท์ 053 110 638 ในขณะตี้จัดรายก๋านเนาะ ถ้าต้านโทรมาก็เสียงก็ออกวิทยุปู๊นน่ะ แต่ถ้าออกรายก๋านแล้วบ่ต้องโทร เพราะมันบ่มีใผฮับ มันได้เข้าแฟกซ์ ต้านได้เสี้ยงสตางค์บ่ได้ อันนี้ก็แจ้งหื้อฮู้ กำโบราณคนแต่ก่อน ป้อแม่ครูบาอาจ๋ารย์เปิ้นสอนเนาะ เปิ้นว่าคนบ้าอย่าถือ คนดื้อจะไปสอน คนบ้าเนี่ยจะไปถือมัน คนบ้าหรือคนจิตหักเนี่ย ปี้น้องต้านฟัง จะไปถือมัน จะไปสนใจ๋มัน แล้วจะไปทะเลาะกับคนบ้า เวลามันทำอะหยังเฮาไปแล้ว เอาความผิดมันบ่ได้ เพราะมันเป๋นคนบ้า แล้วก็คนดื้อแหมอย่างนึ่ง ปี้น้องต้านฟัง คนดื้อเนี่ย คนลึกคนดื้อ สอนบ่ได้ สอนยาก เพราะฉะนั้นเปิ้นนึ่งว่าไว้ คนบ้าอย่าถือ คนดื้ออย่าสอน สอนมันตึงบ่ได้ มันตึงบ่ฟัง สอนอย่างใดก็จ้าง มันจะฟังหูซ้ายออกหูขวาปู๊น แล้วมันมีความจ๋ำตวย คนดื้อเนี่ย คนจรอย่าคบ คนตี้เฮาบ่ฮู้จักตี้ไปตี้มา บ่ฮู้ว่ามันเป๋นใผ อยู่ตี้ไหนตางใดเนี่ย ปี้น้องต้านฟัง จะไปคบ บ่ใจ้ว่ารังเกียจคนจร บ่ใจ้ว่าบ่หื้อเกียรติเปิ้น เขาก็คนเหมือนเฮาเนี่ย แต่ถ้าเฮาคบไป เฮาบ่ฮู้จักพฤติกรรมของเขา ปี้น้องต้านฟัง ก็ได้เป๋นภัยกับตั๋วเฮา อาจจะเสียทรัพย์เสียสิน อาจจะเสียข้าวเสียของ กับคนจร คนประเภทนึ่ง เปิ้นฮ้องคนประจบ คนประจบอย่าฮัก นะ คนประจบประแจงเนี่ย ปี้น้องต้านผู้ฟัง คนเลียหน้าเลียต๋าเนี่ย มีคนหลายคนว่า โอ้ หมอนั่นมาเลียแข้งเลียขา เลียหน้าเลียต๋า ฉ เจ้านายดีขนาด ก็ตั๋วย่อมเลียตั๋วมันพ่องเนาะ คนทักอย่านิ่ง คนจริงอย่าหน่าย เป๋นกำตี้ครูบาอาจ๋ารย์คนเฒ่าคนแก่เปิ้นแต่งแต้มเขียนไว้ ก็เอามาอู้หื้อฟัง คนทักเนี่ยจะไปนิ่ง ก็ได้ว่า โอ้ อย่ามายิงแต๊ยิงว่า กูอุตส่าห์ตั๊กไปเอิ้นไป มันตึงปากนึ่งผ่อหน้ากำแล้ว มันมีโลด ปี้น้องต้านฟัง อันนี้เป๋นบางเตื้อบางที อย่างป้อหลวงไปในตลาดเนาะ เข้าไปในตลาด ก็ไปปะละอ่อนหรือคนฮู้จักกั๋น ตี้เฮาบ่กึ๊ดมาก่อน ว่า เอ๊ะ จะมาปะคนฮู้จักในกาด เขามาขายของขายนั่นขายนี่ เขาตั๊กเฮา เฮาสะดุ้ง ปี้น้องต้านฟัง บ่ได้เจื้อว่าจะมาปะคนฮู้จักในกาด หรือว่ามากาดยังมีคนฮู้จัก สะดุ้ง เปิ้นฮ้องหยังตกสะเกิดไปเลย บ่จ้างตั๊กจะใด บ่กึ๊ดใจ๋ตวยนะ ว่า เอ๊ะ เป๋นใผมาตั๊กกูก๋างกาด โอ้ เป๋นคนนี้โล มานึกได้ทีหลัง เนี่ย สมองบ่ใค่สั่งงานแล้ว มันได้เกี่ยวกับอายุเนาะ คนจริงอย่าหน่าย ในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง คนตี้มีความจริงใจ๋เนี่ยมันหายาก หายากขนาด บางทีเฮาจริงใจ๋ไป เปิ้นบ่จริงใจ๋มาอะ กลับเป๋นภัยกับเฮา เพราะฉะนั้นคนจริงจึงหายาก คนจริงคนแต๊ ผู้ไหนมีหั้นเนี่ย เนี่ยหายากขนาดอะ คนอายอย่าล้อ คนง้ออย่าโกรธ คนโสดอย่าใก้ คนต๋ายอย่ากั๋ว คนบ่ดีจะไปเชียร์มัน คนเสียจะไปซ้ำ นะ เนี่ย เป๋นกำตี้มีคติเตื๋อนใจ๋ ปี้น้องต้านฟังฝากไว้ เปิ้นเขาฝากไว้สืบถามกั๋นมาเนี่ย ถ้าใผนำปฏิบัติได้ก็เป๋นผลดีต่อตนเอง เตือนสติตนเองอยู่ตลอด ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า จงฮักษาความดี คนเฮานี่มีความดีเหมือนกั๋นกู้คน ปี้น้องต้านผู้ฟัง กู้คนน่ะ เป๋นธรรมดาของคนเฮาตังหลาย ตี้จะต้องพลาดเผลอไปพ่องนะ เหมือนเปื้อนคนนึ่งบอก ถ้าดีล้ำไปมันก็บ่ดีนะป้อหลวง โอ้ มันจะได้อั้น จะต๋ายฟ้าผ่าอีโล โอ้ แล้วจะใดอะ ต้องฮ้ายพ่อง ยังว่า จงฮักษาความดีดุจเกลือฮักษาความเก็ม อย่าพยายามจ๋นกว่าความปรารถนาจะบรรลุ อันนี้หมายถึงอย่าละความพยายาม ทำไปเรื่อยๆ นะ เปิ้นฮ้องว่าจะไปละความพยายาม จ๋นในสิ่งตี้เฮาหวังจะบรรลุผล คนจะดี บ่ใจ้ดีเพราะมีแก้วแหวนเงินคำนักนะ บ่ใจ้ดีเพราะโคตรเหง้าเผ่าวงศา คนดีนั้น ดีด้วยก๋านงานนานา ดีด้วยความฮู้สติปัญญา ดีด้วยจิตใจ๋เปิ้นเป๋นศีลเป๋นธรรมนะ อันนี้ฮ้องว่าเป๋นคนดี คนตี้จิตใจ๋เป๋นศีลเป๋นธรรมนี่ก็มีน้อยนะ ปี้น้องต้านผู้ฟัง น้อย หาบ่ใค่มี บางทีปากเป๋นธรรมแต๊ แต่ใจ๋มันดำอะ เหมือนหมิ่นก้นหม้อขางอะ ใจ๋ดำ เปิ้นฮ้องว่า ปากเป๋นธรรม ใจ๋ดำเหมือนหมิ่นหม้อ บางคนนี่สอนเปิ้นดีแต๊ เปิ้นทำอะหยังเยียะอะหยังหันความผิดออกมาชัดเจน มันอู้กำใดก็แม่นหมด แต่ว่าสอนตั๋วเก่าบ่ได้ บ่สอนตั๋วเก่า ชอบดูถูก ชอบว่าหื้อเปิ้นคนอื่น อันใดตี้ตั๋วทำ ความผิดพลาดตั๋วก็มี เป๋นประจ๋ำ เป๋นลืม นี่ มีก็จะว่าคนอื่น อันเนี้ยสำคัญ ปี้น้องต้านผู้ฟัง จะไปหลงกำอู้ของคน จะไปหลง จะไปเอ็นดูสงสาร คนตี้บ่ฮู้จักตั๋วเก่า คนตี้บ่ฮู้จักตั๋วเก่านี่มันมักจะเอาตังหน้าเป๋นไปลูก ปี้น้องต้านผู้ฟัง ความสุขความตุ๊กข์บังเกิดขึ้นกับใผเนี่ยมันบ่สนใจ๋ เพราะมันบ่ใจ้เรื่องของมัน อู้แป๋งกิ๋น อู้หันแก่ได้นะ ถ้าใผหลนตวงมันอีดูสงสาร ลองหื้อมันยืมสตางค์ผ่อเต๊อะ มันต้องมีวันซ้าย มันอู้หวาน อู้ม่วน อู้จ๋าไพเราะ ถ้าเฮาบ่ฮู้จักมัน เฮาจะเจื้อในกำอู้ของมัน ดีบ่ดีโดนมันหลอกนะ โดนมันหลอก จุเอานั่น จุเอานี่ เหมือนกับกำโบราณตี้บอกว่า เผื่อฮู้คิง หรือว่าเผื่อฮู้ น้ำปิงปอแห้ง เสียไปแล้ว เสียตึงแก้วแหวนเงินคำ เสียตึงความฮู้สึก หื้อระวังเต๊อะ คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง มันบ่สนใจ๋ใผสักคนอะ หื้อมันได้กิ๋น มันม่วนใจ๋มันละ มันบ่ฮู้จักเหตุ บ่ฮู้จักผล บ่ฮู้จักตน บ่ฮู้จักประมาณ บ่ฮู้จักก๋าน บ่ฮู้จักคน คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง หื้อหนีมันไก๋ๆ มันเหมือนกำเก่าตี้บอกว่า งูเห่าจักเข็บ สัตว์ตั๋วมีพิษ ถ้าเฮาไปอยู่ใก้ย่อมจักเป๋นภัย หื้อหนีมันไก๋ๆ เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวา เว้นคนป่าลา คนจัณฑาลน่ะ คนใจ๋ถ่อย คนใจ๋ต่ำ คนสันดานน่ะ ไก๋ๆ จะไปใก้มัน เว้นมันไก๋ๆ ถ้าเข้าไปใก้มันก็เดี๋ยวจะทำหื้อตนเองนั้นลำบาก เสียความฮู้สึก อันนี้หื้อจ๋ำไว้ กึ๊ดอะหยัง ทำอย่างใดก็จะได้อย่างอั้น หื้อตุ๊กแก่เปิ้น ตุ๊กนั้นเถิงตั๋ว เหมือนมีนิทานเรื่องนึ่ง ปี้น้องต้านผู้ฟัง วันนี้จะเอานิทานเนี่ย เรื่องเนี้ยมาเล่าหื้อฟัง ฟังบ่ฟังก็จะเล่า ก็จะเล่า เพราะเวลามีเนาะ จีวิตของคนเฮาเนี่ย ปี้น้องต้านผู้ฟัง กว่าจะเกิดได้เนี่ย บ่ใจ้ง่าย อยู่ในต๊องแม่เป๋นเวลาหลายเดือน เกิดมาแล้วกว่าป้อแม่จะเลี้ยงหื้อใหญ่ ก็เป๋นเรื่องยาก ถ้าใผบ่มีลูกนี่บ่ฮู้ ว่าก๋านมีลูกนั้น ผู้เป๋นป้อเป๋นแม่ต้องทนทุกข์ขนาดไหน กว่าลูกๆ จะฮู้กำคนนะ อู้ได้เตียวได้กิ๋นข้าวป๋าอาหารคนเดียวได้เนี่ย ปี้น้องต้านผู้ฟัง กว่ามันเป๋นอย่างอี้เนี่ย ป้อแม่นี่ต้องตุ๊กข์ขนาด ครูบาอาจ๋ารย์ต้านได้เกยกล่าวไว้ว่า คนเฮานอกจากจะเกิดยากแล้ว จะต๋ายก็ยากเหมือนกั๋น บ่ใจ้ต๋ายได้ง่ายๆ นะ ปี้น้องต้านผู้ฟัง ถ้ามันบ่เถิงเวลาต๋าย หรือว่าบ่เถิงตี้ต๋าย เยียะอย่างใดมันก็ตึงบ่ต๋าย ปี้น้องต้านผู้ฟัง เหมือนกับนิทานเรื่องนึ่ง คนเฮามันยังบ่เถิงก๋ำหนด บ่หมดอายุ หรือว่ายังบ่เถิงเวลาต๋าย เยียะอย่างใดมันก็บ่ต๋าย ในก๋านครั้งนึ่งมีมหาเศรษฐีคนนึ่ง อยู่ในเมือง น่าจะโกสัมพีนะ มหาเศรษฐีต้านนี้มีความอุดมสมบูรณ์ด้วยแก้วแหวนเงินทอง มีทรัพย์สมบัติมากมายหลายโกฏิ ในเมืองแห่งนี้มีโหรประจ๋ำเมืองต้านนึ่ง มีความสามารถทำนายทายทักแม่นยำนะ ทุกวันหลังจากตื่นเจ๊า เศรษฐีคหบดีป้อก๊า รวมไปเถิงโหรประจ๋ำเมือง จะต้องเข้าเฝ้าพญาเจ้าเมือง เปื้ออู้จ๋าปรึกษาหารือกั๋นว่า วันนี้เมืองเฮาบ้านเฮาจะเป๋นจาใด พญาเจ้าเมืองเปิ้นนอนเปิ้นฝันอะหยังพ่อง ก็อู้จ๋ากั๋น เปื้อไปบอกไปตั๊กกำทำนายว่าวันเนี้ยจะมีเหตุก๋ารณ์อะหยังเกิดขึ้นในบ้านในเมืองเฮาในสมัยพุทธกาลนะ ปี้น้องต้านผู้ฟัง มหาเศรษฐีคหบดีตังหลายจะต้องเดินทางเข้าเฝ้าพญาเจ้าเมืองเหมือนกั๋นเป๋นกิจวัตรประจ๋ำวัน มีอยู่เจ๊าของวันนึ่ง ต้านมหาเศรษฐีตื่นสาย ปี้น้องต้านผู้ฟัง ลืมตื่น ถ้าจะหลับเพลินเนาะ เมื่อเตรียมเนื้อเตรียมตั๋วเสร็จเรียบร้อยก็เดินทางจะไปเข้าเฝ้า พอไปเถิงจะผ่านประตู๋เมืองก็ปบปะกับโหรประจ๋ำเมือง ซึ่งไปเฝ้าแล้วก็เดินทางปิ๊กบ้าน เดินทางปิ๊กบ้าน ต้านมหาเศรษฐีก็ถามโหรผู้นั้นว่า วันเนี้ยจะมีเหตุก๋ารณ์ดีหรือฮ้ายเกิดขึ้นในบ้านเมืองของเฮาก่อ ต้านโหรเนาะ โหรก็ตอบและบอกต้านมหาเศรษฐีว่า วันนี้มีแม่ญิงตั้งครรภ์คนนึ่งจะคลอดลูก ออกมาเป๋นป้อจาย ลูกของนางตี้เกิดมาในวันนี้ ในอนาคต จะมียศถาบรรดาศักดิ์ จะได้เป๋นใหญ่เป๋นโต จะได้เป๋นอัครมหาเศรษฐีของบ้านเมืองเฮา เมื่อได้ฟังแล้ว ต้านมหาเศรษฐีก็มานึกในใจ๋ว่าภรรยาของเฮาก็มีครรภ์เหมือนกั๋นนะ ใก้จะคลอด แต่บ่ใจ้ในวันนี้นะ ป้อจายในวันนี้ ตี้เกิดในวันนี้ได้เนี่ย คงจะสืบทอดสมบัติแก้วแหวนเงินคำนะ ของเฮา และก็จะได้รับบำเหน็จรางวัลจากพญาเจ้าเมือง ในตี้สุดก็จะมียศถาบรรดาศักดิ์เป๋นใหญ่เป๋นโตในวันตางหน้า เมื่อกึ๊ดได้ ปี้น้องต้านฟังก็ฟั่งปิ๊กบ้านไปหาภรรยา สอบถามว่าต๊องได้กี่เดือน ครบก๋ำหนดคลอดเมื่อใด เวลาล่วงเลย พอจะค่อนวันก็มีวี่แววภรรยาของต๋นจะเกิด ต้านมหาเศรษฐีก็กึ๊ดหาวิธีจ้างคนคนนึ่งไปสืบเซาะหาว่า ในบ้านเมืองเฮามีแม่ญิงคนไหนตี้มีครรภ์พ่อง แล้วก็คลอดลูกเป๋นป้อจายในวันนี้ หื้อไปสืบเซาะหารอบบ้านผ่านเมือง ไปรอบบ้าน ปี้น้องต้านฟังก็บ่มีใผปิ๊กมารายงาน ต้านมหาเศรษฐีก็ได้เพิ่มเงินก้าจ้างหื้อแถมเต้าตั๋ว หื้อไปสืบหาแม่ญิงตี้คลอดบุตรเป๋นป้อจายในวันนี้ คนตังหลายก็ไปสืบเซาะหาจ๋นไปปะบ้านท้ายเมืองหลังนึ่ง อยู่ต๊ายเมืองปู๊น ก่ำลังคลอดบุตรออกมาเป๋นป้อจาย เมื่อฮู้ความแล้วก็ฟั่งมารายงานต้านเศรษฐี หื้อฮับทราบ เมื่อต้านมหาเศรษฐีฮู้เรื่องก็ได้นำเอาเงินปันตำลึงหื้อคนใจ๊ไปเปื้อขอซื้อละอ่อนทารกคนนั้น กำชับหื้อคนใจ๊ซื้อเด็กทารกคนนั้นมาหื้อได้ เมื่อไปซื้อเด็กทารกมาแล้ว ต้านมหาเศรษฐีก็จ้างคนใจ๊ญิงคนนึ่ง หื้อทำหน้าตี้เป๋นแม่นม ในใจ๋ก็กึ๊ดว่า รอหื้อภรรยาของเฮาคลอด ถ้าภรรยาของเฮาคลอดออกมาเป๋นลูกแม่ญิง ก็จะเลี้ยงดูทารกป้อจายคนนี้ไว้อย่างดี เปื้อในอนาคตเขาตึงสองจะได้สมรสเป๋นคู่ผัวตั๋วเมีย แต่ถ้าภรรยาของเฮาเกิดออกมา ลูกออกมาเป๋นป้อจาย ก็บ่มีความจ๋ำเป๋นตี้จะเอาลูกป้อจายทารกคนเนี้ยไว้ คนตี้เฮาซื้อมาเนี่ย เฮาจะต้องฆ่าเขาเหีย ขืนหื้อมีจีวิตอยู่ต่อไปจะมาขัดขวางโชคลาภของลูกเฮา ต่อมาภรรยาของต้านมหาเศรษฐีก็เกิดลูกออกมาเป๋นป้อจาย ปี้น้องต้านผู้ฟัง ต้านมหาเศรษฐีก็มาวางแผนตี้จะฆ่าเด็กทารกตี้ซื้อมาคนนั้นหื้อต๋าย ถ้าบ่ฆ่ามัน มันจะต้องมาแย่งสมบัติของลูกเฮา เมื่อกึ๊ดได้ดังนั้นก็นำเอาเงิน 1,000 ตำลึง จ้างหื้อแม่ญิงตี้เป๋นแม่นมนำเอาทารกคนนั้นไปทิ้งก๋างป่าจ๊า ว่าในป่าจ๊านั้นน่ะผีดิบมันนัก พอละอ่อนไห้ ผีดิบได้ยินก็จะมากิ๋นละอ่อนแน่นอน ในเวลาเดียวกั๋นนั้น ปี้น้องต้านผู้ฟัง เจ้าของแปะก็นำเอาฝูงแปะไปเลี้ยงตี้ป่าผีดิบ มีแปะตั๋วนึ่งมายืนค่อมเด็กทารก หื้อทารกคนนั้นกิ๋นนม เจ้าของแปะมาหันใส่เป๋นตี้น่าอัศจรรย์ ประกอบกับสงสาร นำเอาทารกคนนั้นไปเลี้ยงไว้ตี้บ้าน ต้านมหาเศรษฐีทราบความ ก็หื้อคนใจ๊เอาเงินไปปันตำลึงเนาะ ไปซื้อเอาทารกจากเจ้าของแปะกลับคืนมา ต่อมาแถมหลายวัน เวลาค่ำ ต้านมหาเศรษฐีก็จ้างแม่นมตี้เลี้ยงเด็กทารกแถมปันตำลึง เปื้อนำเอาเด็กทารกไปทิ้ง แล้วไปวางไว้ตี้ปากประตู๋คอกงัว เปื้อหื้องัวตึงฝูงเหยียบย่ำทารกหื้อต๋าย ปอรุ่งเจ๊านายโคบาลมาเปิดประตู๋คอกงัวแล้วก็ไล่งัวหื้อออกไปเซาะหากิ๋น ฝูงงัวตังหลายปากั๋นทยอยออกคอกหมด แต่มีงัวตั๋วนึ่งบ่ยอมเดินน่ะ ปี้น้องต้านผู้ฟัง ยืนค่อมอยู่ก๋างประตู๋ นายโคบาลผู้เลี้ยงงัวก็สงสัย เอ๊ะ งัวตั๋วนี้เป๋นจาใดบ่ยอมไปไหน ยืนค่อมมันหยังอยู่ ก็ย่องๆ ไปผ่อ ปรากฏว่างัวตั๋วดังกล่าวนั้นยืนค่อมทารกไว้ เปื้อบ่หื้องัวตั๋วอื่นเหยียบย่ำทารกนะ นายโคบาลผู้เลี้ยงโคก็ไปอุ้มเอาทารกนั้นขึ้นมา แล้วก็เอาไปเลี้ยงยังตี้อยู่ของต๋น ความฮู้เถิงต้านมหาเศรษฐีก็ได้หื้อแม่นมแถมปันตำลึงอะ ปี้น้องต้านผู้ฟัง เปื้อไปซื้อเอาเด็กทารกจากโคบาลคนเลี้ยงงัวกลับคืนมา จากนั้นก็นำเงินหื้อแม่นมน่ะปันตำลึง โต้ ปี้น้องต้านฟังเสียงไปหลายปันละ บอกว่าคืนเนี้ย ยาม 2 ตี 2 มันปลอดคนละ ประมาณตี 2 กว่าๆ เนี่ย จะมีป้อก๊าเกวียน ผ่านมา 500 เล่มเกวียน จะผ่านมาตางนั้น หื้อเจ้าเอาเด็กทารกคนนี้ไปนอนขวางตางเกวียน เปื้อหื้อเกวียนตึง 500 ลำน่ะ เหยียบมันหื้อต๋าย อี้เนาะ พอเถิงเวลาดังกล่าว ปี้น้องต้านผู้ฟัง นางแม่นมก็ทำต๋ามกำสั่งของต้านมหาเศรษฐี ในขณะตี้เกวียนตึง 500 ลำอะ มาเถิงบริเวณตี้ละอ่อนนั้นนอนขวางอยู่น่ะ งัวบ่ยอมเดิน ปี้น้องต้านผู้ฟัง งัวบ่ยอมไปอะ จุกอยู่ตี้เก่า แสดงกิริยาเหมือนกับมีอะหยังขวางอยู่ แม้นว่าผู้เป๋นเจ้าของจะทำอย่างใดก็ต๋าม งัวตึงบ่ยอมเดิน บ่ยอมจูงเกวียนไป นึกแปลกใจ๋ก็ปากั๋นลงไปผ่อ ก็พบปะว่า โอ้ มีเด็กทารกนอนขวางอยู่ นึกสงสาร จึงเข้าไปอุ้มเอาเด็กทารกคนนั้นขึ้นมา และก็นำขึ้นไปนอนบนเกวียน และก็เดินทางต่อไป เรื่องนี้ฮู้เถิงต้านมหาเศรษฐี ต้านมหาเศรษฐีก็นำเอาเงินหื้อแม่นมปันตำลึงอะ ปี้น้องต้านฟัง หลายปันนั่นน่ะ หื้อไปซื้อเด็กทารกคนนั้นจากเจ้าของเกวียนกลับคืนมา เมื่อซื้อทารกกลับคืนมา เปลี่ยนวิธีใหม่ ปี้น้องต้านผู้ฟัง จ้างแม่นมมาปันตำลึง และสั่งว่าหื้อเอาทารกเนี้ยไปทิ้งลงเหว เพราะเหวเป๋นตี้ใจ๊ประหารนักโต้ษ ใผมีโต้ษเถิงต๋ายก็จะนำเอาไปทิ้งในเหวแห่งนั้น ในปากเหวนั้น ปี้น้องต้านผู้ฟัง ในปากเหวนั้นน่ะ ข้างนึ่งมีไม้ไผ่ขึ้นเป๋นจ๋ำนวนนัก หนาทึบเลย ในปากเหวนั้นจึงมีช่องว่างอยู่น้อยเดียว เพราะเหวแห่งเนี้ย แต่ก่อนเกยเป๋นตี้ประหารนักโต้ษ แต่ต่อมามันบ่ได้ประหารละ เพราะว่าคนมีศีลมีธรรมกั๋นไปตกไปเสี้ยงละ คนในบ้านในเมือง อาจจะมีก๋านปฏิบัติศีลฟังธรรมอะ เรียกว่ามีศีลห้าอยู่ในใจ๋กั๋น เกือบจะค่อยตึงบ้านตึงเมือง ก็เลยปรากฏบ่มีนักโต้ษมาประหารในเหวนี้ นางก็เอาเด็กทารกนั้นไปทิ้งลงเหว ก็ปรากฏว่าเด็กทารกนั้นตกไปค้างอยู่บนลำไม้ไผ่ ปี้น้องต้านผู้ฟัง จ๋นรุ่งแจ้ง ในขณะนั้นมีจายหนุ่มคนนึ่งมาตัดไม้ไผ่ ก็ได้หันทารกคนนั้นนอนค้างอยู่ป๋ายไม้ไผ่นั้น เกิดความสงสาร ปี้น้องต้านผู้ฟัง ก็ได้อุ้มเอาเด็กทารกคนนั้นกลับบ้านเลี้ยงดู ความฮู้เถิงต้านเศรษฐี เสี้ยงเงินหำปันละ จ้างแม่นมไปซื้อเด็กทารกคนนั้นปิ๊กมา กึ๊ดจะฆ่าแล้วฆ่าแถม บ่ต๋ายสักเตื้อ จ๋นต้านเศรษฐีใจ๋อ่อน ปี้น้องต้านผู้ฟัง ก็เลยเปลี่ยนใจ๋ว่า โอ้ เลี้ยงมันไว้ก่อนเต๊อะ ไอ้ตั๋วนี้มันใค่มีบุญแต๊ เปื้อหื้อเป๋นกู้เล่นกับลูกของเฮา พอเด็กตึงสองเริ่มใหญ่ขึ้นมา ปี้น้องต้านผู้ฟัง ก็จ้างหื้ออาจ๋ารย์ทิสาปาโมกข์มาสอนลูกของตนเอง ส่วนทารกตี้ตนเองซื้อมานั้น บ่หื้อร่ำเรียนอะหยัง แต่ว่าด้วยบุญสมภารตี้เด็กคนนั้นสั่งสมไว้ตั้งแต่ในอดีตชาติ ทำหื้อเด็กคนนั้นมีรูปร่างหน้าต๋าตี้งดงาม มีปีชาสามารถรอบฮู้สิ่งต่างๆ ได้ ฉลาดมากกว่าลูกของต้านเศรษฐี นะ ขนาดว่าบ่มีใผสอนนะ เนี่ย เจื้อมันจะดี ดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันบ่ดี มันตึงบ่ดีตั้งแต่น้อย เจ๊าของวันนึ่งต้านเศรษฐีได้เดินไปบ้านนายช่างปั้นหม้อ และก็บอกหื้อช่างปั้นหม้อว่า วันพูกเจ๊า เฮาจะหื้อเด็กคนนึ่งถือหนังสือมาหา เมื่อเขามาเถิงหื้อเจ้าฆ่าเขาหื้อต๋าย แล้วก็รีบเอาร่างของเขาทิ้งลงในเต๋าเผาหม้อ เมื่อฆ่าหื้อมันต๋ายเสร็จแล้ว เฮาจะเอาเงินมาหื้อ 1,000 ตำลึง ช่างปั้นหม้อก็ตกปากฮับกำอะ ปี้น้องต้านผู้ฟัง เฮาจะทำต๋ามตี้ต้านเศรษฐีบอกทุกประก๋าน พอรุ่งเจ๊าก็ฮับ ก็ฟั่งเขียนจดหมายนะ แล้วก็ฮ้องเด็กทารกคนตี้ซื้อมา มาปะ แล้วก็เอาจดหมายยื่นหื้อ บอกกำชับว่าหื้อเจ้าฟั่งเอาจดหมายฉบับเนี้ยไปหื้อนายช่างปั้นหม้อโวยๆ ด้วยความซื่อ ปี้น้องต้านผู้ฟัง ด้วยความซื่อ ก็ถือเอาจดหมาย รีบเดินออกจากบ้าน เพื่อจะไปบ้านนายช่างปั้นหม้อ ในขณะตี้เดินทางไปเถิงระหว่างทาง ก็ได้ปบปะกับลูกของต้านมหาเศรษฐี ก่ำลังนั่งเล่นหมากรุก เล่นไปก็ร้องไห้ไป เพราะถูกบรรดาหมู่เปื้อนๆ ล้อเลียน เล่นอย่างใดก็แป๊ แป๊ตลอด ก๊านเปิ้น เล่นแล้วก็ก๊านเปิ้นตลอด พอหันเด็กทารก ผู้มีศักดิ์เป๋นปี้ ก็ได้เข้ามาหาและขอร้อง ผู้เป๋นปี้เล่นหมากรุกแตน แม้นว่าทารกผู้เป๋นปี้จะอ้าง จะหลีกเลี่ยงอย่างใดก็ได้ ปี้น้องต้านผู้ฟัง ลูกของต้านเศรษฐีก็ตึงบ่ยอม ขอร้องหื้อเล่นหมากรุกแตนตั๋วเองหื้อได้ และก็อาสาจะนำจดหมายไปส่งหื้อคนเดียว จะไปส่งหื้อนายช่างปั้นหม้อตี้บ้านด้วยตนเอง ฝ่ายเด็กทารกตี้เศรษฐีซื้อมาเลี้ยง ก็บ่ยอม บอกว่าต้านมหาเศรษฐีน่ะจะทำโต้ษตน ลูกของต้านมหาเศรษฐีก็ร้องไห้คร่ำครวญว่า ขอเต๊อะ ขอเต๊อะ ยินดีจะฮับโต้ษแตน ถ้าป้อเปิ้นจะทำโต้ษ ก็หื้อมาทำโต้ษตนเอง บ่ฮู้จะเยียะใดจึงต้องจำยอม ปี้น้องต้านผู้ฟัง เล่นหมากรุกแตน แล้วก็หื้อลูกของต้านมหาเศรษฐีถือจดหมายไป ส่วนตั๋วเองก็มานั่งเล่นหมากรุกแตน ได้สักพักนึ่งต้านมหาเศรษฐีก็หันว่าเวลามันล่วงเลยมาเมินนักแก ต๋อนนี้ไอ้หนูทารกคนนั้นน่าจะต้องต๋ายละ เนาะ ก็ออกเดินทางพร้อมกับเงิน 1,000 ตำลึง ตี้จะนำไปหื้อนายช่างปั้นหม้อต๋ามตี้ได้ตกลงสัญญากั๋นไว้ ในขณะตี้เดินออกไปจากบ้าน ระหว่างทางได้ปะกับเด็กทารกตี้ตั๋วเองซื้อมานั้น นั่งเล่นหมากรุกอยู่ ก็เอิ้นถามว่า เอ้า ทำไมบ่เอาจดหมายไปส่งหื้อนายช่างปั้นหม้อ เด็กทารกก็ตอบว่า ข้าก่ำลังเดินทางมาเถิงตรงนี้ก็ปะผู้เป๋นน้อง ลูกของต้านมหาเศรษฐีนั่งเล่นหมากรุกอยู่ และก็ได้อ้อนวอนขอร้องหื้อข้ามานั่งเล่นแตน ข้าบ่สามารถจะขัดได้ พร้อมกับอาสานำเอาจดหมายฉบับนั้นไปส่งบ้านนายช่างปั้นหม้อแตนข้า เมื่อต้านเศรษฐีได้ฟัง ปี้น้องต้านฟัง โอ้ย อกสั่นขวัญหาย แน่นหน้าอกหมด ก็ฟั่งวิ่งออกจากตี้หั้นไปเถิงบ้านนายช่างปั้นหม้อ ปี้น้องต้านผู้ฟัง ปากก็เอิ้นตะโกน จะไปฟั่งข้า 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 ว่า ล่นไปก็ตะโกนไปตวย พอไปเถิงบ้านนายช่างปั้นหม้อก็ยืนหยุดอยู่กับตี้ ปากบ่ออก กั๊ดแน่นหน้าอกหมด ฝ่ายนายช่างปั้นหม้อพอหันต้านมหาเศรษฐีเดินทางมาก็รีบเข้าไปหา พร้อมกับรายงานว่าเรื่องตี้ต้านสั่งมานั้น ข้าได้ทำต๋ามความประสงค์ของต้านแล้ว ฝ่ายต้านมหาเศรษฐีได้ฟังดังนั้นก็เป๋นลมหน้ามืดล้มกุบลงตี้หั้น สลบไปเป๋นเวลาเกือบวันค่ำ ปี้น้องต้านผู้ฟัง ตึงยาหอมยาดมสะปะว่ายาแหละ ต่างคนต่างก็เซาะหากั๋นมา เมื่อฟื้นคืนมาก็ตรอมใจ๋บ่กิ๋นข้าวกิ๋นน้ำ เริ่มป่วยตางใจ๋ ร่างก๋ายก็ซูบผอม ผอมลง ผอมลง อู้ก็บ่ใค่เป๋นกำคน ในขณะตี้ใก้จะขาดใจ๋ต๋าย ปี้น้องต้านฟัง ก็ได้ฮ้องเอาหมู่คนใจ๊ตังหลาย มายืนเรียงยายแวดล้อมยังตนเอง ในขณะนั้นฝ่ายแม่นมก็ได้ปาเอาทารกตี้ต้านเศรษฐีซื้อมานั้นมาหา เมื่อมาเถิงก็มายืนอยู่ล้อมข้างๆ ก่อนจะสิ้นใจ๋ต๋ายก็กั้นใจ๋ออกปาก ปี้น้องตังหลาย เอิ้น ในช่วงใก้จะถอดจิตต๋าย ว่าทรัพย์สมบัติแก้วแหวนเงินคำของข้าตึงหมด ยกหื้อมัน ตี้จริงจะบอกว่าบ่ต้องยกหื้อมัน แต่คนมันก้างใก้จะต๋าย คนใก้จะต๋าย จิตมันแตก อู้บ่เป๋นวรรคเป๋นกำแล้ว ข่าวนี้ทราบเถิงพญาเจ้าเมือง ก็ได้ปูนบำเหน็จหื้อเด็กทารกต๋ามความประสงค์ พร้อมกับยศถาบรรดาศักดิ์ หื้อกับไอ้ทารกตี้ต้านเศรษฐีซื้อมาแล้วจะฆ่าเปิ้นหลายเตื้อน่ะ มันบ่ต๋ายอะ เนี่ย คนเฮามันจะต๋ายง่ายๆ นะ ปี้น้องต้านผู้ฟัง ถ้าบ่เถิงเวลาต๋ายเนี่ย อี่ใดมันก็ตึงบ่ต๋าย แต่ถ้ามันเถิงเวลาต๋ายกำเดียวนะ ปี้น้องต้านผู้ฟัง ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฟังรายก๋านสาระสัพพะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินทร์จันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเชียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ขอกราบขอบพระคุณต้านผู้อำนวยการสถานีวิทยุล้านนาเชียงใหม่ ต้านผู้อำนวยการสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ต้านผู้อำนวยการสถานีวิทยุ 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ ต้านผู้อำนวยการสถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ ตี้หื้อก๋านอนุเคราะห์เมตต๋า นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง สถานีวิทยุวัดฝายหิน FM 104.50 เมกะเฮิรตซ์นั้น เป๋นแม่ข่ายหลัก ปี้น้องต้านผู้ฟัง ตี้ลิงก์เอาสัญญาณและก็นำเอาเสียง รายก๋านดีๆ จากสถานีวิทยุต่างๆ เผยแผ่สู่ปี้น้องต้านผู้ฟังเถิงบ้านเถิงจอง เปื้อจะนำเอาสาระธรรมะตี้ฟังแล้วเข้าใจ๋ง่าย สามารถนำปฏิบัติได้ หื้อปี้น้องคนฟังได้นำปฏิบัติ สถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน เป๋นสถานีของปี้น้องคนฟังกู้ต้านเป๋นเจ้าของ ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง สถานีจะต้องมีก๋านทะนุบำรุง ถ้าบ่ทะนุบำรุง บ่ซ่อมบ่แป๋ง กำเดียวเสียงมันหาย ดังวีวีวอวอ กำเดียวดักปิ้งเนี่ย ก้าไฟก็แปงนะ ปี้น้องต้านผู้ฟัง ในห้องส่งสถานีก็ต้องใจ๊ความเย็นเข้ามาเลี้ยงมาหล่อ เปื้อจะได้มีคุณภาพ ส่งคลื่น ส่งเสียงเถิงปี้น้องต้านผู้ฟังเถิงบ้านเถิงจองได้อย่างมีประสิทธิภาพ ก็ขอเจิญเน่อ ร่วมบริจาคทะนุบำรุงสถานีต๋ามก๋ำลัง ตี้ธนาคารกสิกรไทย สาขาถนนสุเทพ หมายเลขบัญชี 471 2274927 471 2274927 ต๋ามก๋ำลัง ปี้น้องต้านผู้ฟัง แล้วก็ถ้าต้านไปบริจาคหรือไปโอนสตางค์ ถ้าเป๋นไปได้ก็แจ้งมา จะได้นำเอารายนามของต้านนั้นประชาสัมพันธ์ แจ้งหื้อเตปาฮักเตบุตรเตวดา ผีบ้านผีจอง ผีหอผีเฮือน ได้ฮู้ ประกาศ เวลาเปิ้นทำบุญนี่เปิ้นมีก๋านชุมนุมเตวดา ป่าวเตวดาโลก ปี้น้องต้านผู้ฟัง อันนี้ก็แจ้งประชาสัมพันธ์หื้อ ในขณะตี้จัดรายก๋าน ปี้น้องต้านฟังสามารถโทรมาได้ตี้หมายเลขโทรศัพท์ 053-110-638 เบอร์โทรของป้อหลวงมือถือก็ 081-706-5056 เบอร์นี้เป๋นเบอร์ไลน์เน่อ ปี้น้องต้านฟัง ต้านสามารถแอดไลน์มาได้ ส่งไลน์มาไว้ ถ้าว่างก็จะอ่าน ถ้าโทรบ่ติด ส่วนมากมันบ่ค่อยติดหรอก เพราะว่าเวลามันบ่ค่อยมี มีชีวิตตี้ต้องสัมพันธ์กับงาน ต้องยากก๋านทำงาน ปี้น้องต้านผู้ฟัง เพราะเฮาพิสูจน์ได้ละ ว่าโรคเบาหวาน โรคความดันเนี่ย มันตึงสู้ยาผีบอกบ่ได้ ยาผีบอกขนาดนี้ อู้ย วิเศษขนาด ปี้น้องต้านผู้ฟัง บ่เจื้อก็ลองผ่อเต๊อะ มีหยังพ่อง เอ้า มีกรรไกรตัดหญ้ากับขอบก และเครื่องตัดหญ้าเนาะ ทำเมื่อเจ๊าตึงวันเต๊อะ เอาจ๋นเหื่อออก ว่างๆ ก็เอาขอบกสับบกไป กุ่นดินไป ใส่เม็ดถั่วฝักยาวพ่อง บ่าแตงซังพ่อง ปลูกผักแคผักปังพ่อง อะหยังตี้มันกิ๋นได้อะ ปี้น้องต้านผู้ฟัง ถ้าหญ้ามันยาวก็ใจ๊เครื่องตัดหญ้า มันเวยเหื่อมันออก เวยกำเดียวเหื่อออกแล้ว หรือบ่อั้นก็ใจ๊กรรไกรน่ะ กรรไกรตัดฮั้วตัดหยังนี่นะ โอ้โห ความดันเบาหวานหนีหมด ปี้น้องต้านฟัง มันกั๋ว อันนี้คือยาผีบอก ขอบก มีด กรรไกรตัดหญ้า เครื่องตัดหญ้า ความดันเบาหวานหนีหายแซบอะ ตึมใก้มากั๋ว ถ้าเฮาออกก๋ำลังจ๋นเหื่อเฮาออก ปี้น้องต้านผู้ฟัง ร่างก๋ายสมบูรณ์ กิ๋นข้าวลำ นอนหลับม่วน แต่ต้องเยียะตึงวันเน่อ ถ้าเยียะยั้ง เยียะยั้ง ก็เดี๋ยวเจ็บปวดเนื้อปวดตั๋ว อันนี้ก็เอามาฝาก ตี้อู้ได้นี่เพราะหยัง เพราะเฮาปฏิบัติ หมอจ๋นถาม แอบไปรักษาตี้ไหนวะ เฮาตึงบอก ก้าของคนอยู่ตี้ผลของงาน กำสอนของป้อของแม่คือสมบัติของลูก คนโง่เท่านั้นจะสรรเสริญคนพาล คนโง่ คนแง่ว หรือคนตี้ฮู้บ่ตันคนน่ะ ปี้น้องต้านผู้ฟัง จะเสียฮู้คน จะเสียฮู้คน คนเฮาอะ ตี้อู้เมื่อก่อนต๋อนเข้ารายก๋านอะ ว่าหาคนจริงใจ๋นะ มันยาก ถ้าใผมาแสร้งทำดีกับเฮาเนี่ย มันแสดงว่ามันต้องมีหยังสักอย่าง มันต้องมีหยังสักอย่าง ตี้จะมาเปิ้งปะอาศัย หรือจะมาปรึกษาหารือ ปี้น้องต้านฟัง หรือว่าจะมาหลอกใจ๊เฮา อยู่บ่ได้ บ่ได้ เฮาจะฮู้จักหน้าผากแดนต๋า มันจะมาชอบมานี่เฮาเนี่ย มันเป๋นไปบ่ได้ อันนี้มันใค่เป๋นความจริงไปละ ปี้น้องต้านผู้ฟัง จากตี้ประสบมาเนี่ย ตี้จ๋ำได้เนี่ย ตั้งแต่ปี๋ 2500 โอ้ ตั้งแต่เกิดมา ตั้งแต่ฮู้กำคนน่ะ ปี้น้องต้านฟัง ตี้จ้วยเหลือคนน่ะ แต่มาจริงๆ จังๆ เมื่อปี๋ 2519 น่ะ จ้วยเหลือคนตั้งแต่เกิดเถิงต๋าย ปี้น้องต้านผู้ฟัง หลายๆ คนก็มีความฮู้จักกุณน่ะ โอ้ สมัยนั้นเปิ้นจ้วยเฮาอย่างนั้นอย่างนี้ แต่หลายคนตี้บ่ฮู้จักบุญจักกุณ ปี้น้องต้านผู้ฟัง มันมีแต๊ มันมีแต๊ อันนี้เป๋นสิ่งตี้ประสบมาแล้ว เพราะฉะนั้น กำว่าเป๋นมนุษย์ เป๋นได้เพราะใจ๋สูง เหมือนนกยูงมีดีตี้เวียวขน ถ้าใจ๋ต่ำเป๋นได้แต่เพียงคน ย่อมเสียทีตี้ต๋นได้เกิดมา ใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ ถ้ามีครบเรียกว่ามนุษย์สา เนี่ยเปิ้นสอนว่า ถ้าเฮาอยากจะฮู้จักใผ หื้อเข้าหาคนนั้น ทุกอย่างอะ ปี้น้องต้านผู้ฟัง มันจะหนีความจริงตึงบ่ป๊น ความจริงเป๋นสิ่งบ่ต๋าย แต่บางคนบ่ชอบนะ ปี้น้องต้านผู้ฟัง ถ้าเฮาอู้ความจริงเนี่ย เขาจังเฮา เปิ้นบ่ชอบ มันเลยมีกำอู้หำกำนึ่งตี้ว่า สิ่งตี้น่ากลัวตี้สุดคือคนบ่ดี กึ๊ดว่าตั๋วเองก่ำลังทำดีอะ ปี้น้องต้านผู้ฟัง ทั้งๆ ตี้ความบ่ดีอะ ตี้มันก่ำลังทำอยู่นั้นอะ มันกึ๊ดว่ามันดีอะ อันนี้เนี่ยเป๋นสิ่งตี้น่ากลัวตี้สุด ปี้น้องต้านผู้ฟัง ผีเฮายังบ่กั๋วนะ อะหยังในโลกเนี่ยเฮาก็ยังบ่กั๋วเลย เพราะเขาก็มีชีวิต เฮาก็มีชีวิต โดยเฉพาะตั๋วเฮานะมีสติปัญญา ทุกคนเป๋นคนตี้มีสติปัญญานะ เรียกว่าเป๋นปราชญ์ชาวบ้านน่ะ คนเฮาทุกคนเนี่ย ปี้น้องต้านผู้ฟังตังหลาย ปี้น้องคนฟังทุกต้านทุกคนก็เป๋นปราชญ์ชาวบ้าน มีประสบก๋ารณ์จากก๋านเฮียนฮู้ ปี้น้องต้านผู้ฟัง มีประสบก๋ารณ์จากก๋านเฮียนฮู้นะ มาจ๋นเถิงปัจจุบัน เพราะฉะนั้น คนตี้มาลืมตั๋วเนี่ย สำคัญตี้สุดอะ ปี้น้องต้านผู้ฟัง คนตี้มันลืมตั๋ว บ่ฮู้จักบุญคุณใผ มันจึงมี ในโอกาสตี้เฮาเกิดมา มีชีวิตเป๋นคน ถ้าเฮาบ่ได้สั่งสมบุญไว้ เมื่อในอดีตจาติปางก่อน หรือจาตินี้ภพนี้ เฮาและต้านตังหลาย ย่อมบ่ได้เกิดมาเป๋นคน หรือว่าเป๋นมนุษย์ เป๋นผู้ตี้ประเสริฐกว่าสรรพสิ่งตังหลายใดๆ ในโลก โลกมนุษย์คือโลกแห่งสัจธรรม มีเกิดแก่เจ็บต๋าย สิ่งตังหลายเหล่านี้ จะเป๋นไปต๋ามผลของกรรม กรรมของใผของมัน กำว่ากรรมของใผของมันเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ใจ้แตนกั๋นได้ แตนกั๋นบ่ได้นะ ใผทำคนนั้นได้ ผู้ใดกระทำสิ่งใดย่อมได้รับสิ่งนั้น บาปบุญคุณและโต้ษ มันมีและก็หื้อผลเวย ในจาติเนี้ยมันมีจาติหน้า ปี้น้องต้านผู้ฟัง มันมีจาติหน้า ก๋านตี้เฮาทุกคนมีจีวิตเกิดมา เพราะบุญเก่าเมื่อในอดีตจาติ ทำหื้อเฮาได้อยู่ดีกิ๋นดี มีร่างก๋ายสุขภาพแข็งแรงสมบูรณ์ นึกอยากอะหยังก็ได้กิ๋น อยากจะไปไหนก็ได้ไป กึ๊ดได้ไปได้ทำได้ เพราะมีบุญเก่าตี้เฮาสร้างและสั่งสมไว้ อันนี้เป๋นสิ่งตี้เฮาตังหลายจะต้องสอดเซาะแสวงหาความดี และก็บุญตังหลายเพิ่ม บ่ดีประมาทลาสา เกิดบุญเก่าหมด ปี้น้องต้านผู้ฟังก็ลองผ่อหลายๆ คน ต้องประสบกับปัญหาจีวิตอะ ปี้น้องต้านผู้ฟัง หลายอันหลายอย่าง บางผู้บางต้านนี่นอนดิ้นได้ก็ขอ นะ เพราะหยัง เพราะว่าบุญเก่ามันหมด เหมือนกำกำนึ่งตี้เปิ้นว่า คนไหนโกงเปิ้น กำเดียวเปิ้นก็จะต้องมาโกงมัน คนไหนชอบล่อลวงเปิ้น กำเดียวเปิ้นก็จะมาล่อลวงมัน อันนี้คือสัจธรรม และบ่มีสิ่งใดในโลกตี้จะอยู่คงที่ ผู้ตี้มีความกตัญญู มีความขยันหมั่นเพียร ย่อมประสบแต่ความเจริญในชีวิตแน่นอน เนี่ย ปี้น้องต้านผู้ฟัง ตี้ว่าความจริงหนีจริงบ่ป๊นเนี่ย ถ้าทำดีได้ดี แต่ต้องทำด้วยใจ๋ บ่ใจ้แสร้งทำนะ บ่ใจ้แสร้งทำ ทำบุญก็เหมือนกั๋น ต้องทำด้วยใจ๋ บ่ใจ้ทำเพื่อจะเอาหน้านะ อันนี้ก็นำมาฝากเน่อ ปี้น้องต้านฟัง บ่ใจ้เอามาสอน ใก้จะเข้าพรรษาละ ปี้น้องต้านฟัง ยังทำประมาณ 30 วันน่ะ จะเข้าพรรษา วันตี้ 1 สิงหาคม เจิญเน่อ ปี้น้องต้านฟัง ใผอยู่ใก้วัด บ้านไหนก็ไปวัดบ้านนั้น รอบนอกชนบทนี่ส่วนมากเปิ้นจะมีวัดเป๋นของเปิ้นเนาะ อย่างบ้านหัวดงก็มีวัดหัวดง บ้านแม่ริมก็มีวัดแม่ริมเนี่ย บ้านป่าไผ่บ่อทองก็มีวัดป่าไผ่บ่อทองนี่เนาะ บ้านหนองไคร้ก็มีวัดหนองไคร้ นะ บ้านต้าเกวียนก็มีวัดต้าเกวียน ใผอยู่บ้านไหนวัดไหนก็ไปตี้หั้น บ่ใจ้เหมือนในเมือง รอบนอกชนบท ในเมืองนี่ใผจะไปวัดไหนก็ได้ เพราะวัดมันนัก ปี้น้องต้านผู้ฟัง วัดติดวัด ก๋ำแปงบ่ติดกั๋นหั้นน่ะ ในยุคแต่ก่อน สมัยแต่ก่อน กฎหมายเปิ้นบ่เข้มงวดเนาะ แต่ในยุคบ่าเดี่ยวสมัยปัจจุบันเนี่ย มันเข้มงวด มันเข้มงวด จะสร้างวัด จะสร้างสำนักตี้พักสงฆ์ต้องขออนุญาต สมัยยุคปัจจุบัน มันจะแตกต่างจากสมัยก่อนนักตี้สุดนะ เหมือนครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาเนี่ย มีคนมาไหว้มาสาตึงวัน ปี้น้องต้านผู้ฟัง แต่คนในสมัยนั้นยุคนั้นน่ะ กั๋วเปิ้นล้ำหน้า ยับเปิ้น ยับเปิ้นติ๊กๆ อะ เปิ้นเยียะหยังก็ผิดหมดอะ เพราะกั๋วเปิ้นล้ำหน้า ในสมัยยุคนั้นน่ะ ทรมานเปิ้นก็มี มีหั้นหมด จ๋นเปิ้นบอกว่า เฮาจะไปจากเจียงใหม่ละ ตราบใดตี้น้ำแม่ปิงบ่ไหลปิ๊กขึ้นไปตางเหนือ เฮาตึงปิ๊กมาเจียงใหม่แหมซ้ำ มีแต๊ ปี้น้องต้านผู้ฟัง ตึงวันตึงวันเนี่ย ถ้าใผไปใผมาเจียงใหม่จะต้องไปไหว้ลานรูปปั้นแห่งครูบาเจ้านักบุญแห่งล้านนา อ่ะ พักสักแป๊บนึ่ง หื้อปี้น้องฟังเทปเก่าเนาะ เปิดเทปเก่าหื้อฟังสักกำ ก็เดี๋ยวก็ปาก๋ำล้อม เจิญฮับฟังครับ ปากคนเฮาเนี่ยสำคัญตี้สุดอะ ปี้น้องต้านผู้ฟัง กำอู้ของคนเฮานี่นะ จะร่ำจะรวยก็อยู่ตี้ปากนะ จะได้กิ๋นดีอยู่ดีก็อยู่ตี้ปาก จะมีเปื้อนมีฝูงคนจะเอ็นดูเมตต๋าก็อยู่ตี้ปาก โดยเฉพาะก๋านก๊าก๋านขายอย่างตังหลายเหล่านี้ อย่างเฮาเป๋นนักธุรกิจ เฮาเป๋นคนก๊าขายอะ ปี้น้องต้านผู้ฟัง อย่างเฮาไปนั่งกาดอะ เฮาไปนั่งกาดแลงกาดก้อมเนี่ย ก็ต้องอู้ม่วนปากเจ็บก่ะ ลูกค้าหายหมด ถ้าเฮาจ้างอู้อะ ปี้น้องต้านผู้ฟัง ขายน้ำพริกบ่ได้หมดนึ่งตึงวันอะ เมื่อก่อนแม่อุ๊ยคนนึ่งอะ ไปขายน้ำพริก น้ำพริกมีหั้นหมด น้ำพริกแดง น้ำพริกหอม น้ำพริกหนุ่ม น้ำพริกฮ้า น้ำพริกบ่าเขือส้มจี่ น้ำพริกบ่าเขือ น้ำพริกอ่อง น้ำพริกกะปิ ขายสะปะว่าน้ำพริกเนาะ คันใผมาก็จิ้มหื้อเปิ้นผ่อ ใผมาก็จิ้มเปิ้นผ่อ ลำไม่ละ หน้าต้งหน้านานี่ น้ำพริกน้ำปู๋ น้ำปู๋ใค่หายากเนาะ ปี้น้องต้านผู้ฟังเดยนะ สมัยแต่ก่อนนี่ อย่างเดือนแปด อย่างเดือนแปดเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นจะเอาน้ำเข้านาขังไว้ในนาเนาะ น้ำขังไว้หั้น ขังไว้ทุกไฮ่ละ ตี้เฮาจะปลูกข้าว จะไถ จะเฟือ นะ แล้วจะมีไฮ่นึ่ง เปิ้นจะเอาหว่านกล้า เปิ้นจะหว่านกล้า หว่านกล้าเสร็จแล้ว มันใจ๊เวลาเป๋นเดือนสองเดือนลูก ปี้น้องต้านผู้ฟัง กั๋วกล้ามันจะใหญ่ ส่วนตี้เฮาบ่ได้หว่านกล้าหมู่นั้นก็ไถไป ไถปิ้นไว้ เอาจ๋นหญ้ามันต๋าย หญ้าหมู่นั้นมันจะก๋ายเป๋นปุ๋ยนะ พอมันได้ตี้ละ ดินมันร่วน ดินมันอมน้ำ ดินมันเน่าละไอ้เนาะ ดินมันร่วน เปิ้นก็จะก้าวจะเฟือละ ปี้น้องต้านผู้ฟัง ในช่วงนั้นน่ะ ช่วงตี้เปิ้นรอเอาน้ำขังไว้น่ะ มันก็มีกุ้งหอยปูป๋า มีสะปะสะเป๊ดละ โดยเฉพาะแมงจรเนี่ย แมงจรเนี่ยนัก อีฮวกกา ปูน้อยกาเนี่ย มันเกิดขึ้นเนาะ นัก ก็ทำหื้อคนย่านนา หรือว่าปี้น้องจาวบ้านจาวจองในสังคมชุมชนนั้นๆ ได้อยู่ดีมีสุขกั๋นนะ เพราะในน้ำมีป๋า มีนิ่ว มีฮวกเนาะ มีปู๋ ก็เอามาแป๋งน้ำปู๋ เอามาอีก เป๋นอีฮวก เป๋นหยังก็เอามาแอ๊บ เอามาแอ๊บ เอามา เปิ้นฮ้องว่าหยังเหรอ จ๋ำบ่ได้ แต่ตี้จ๋ำได้ก็คือ สมัยก่อนเฮาเป๋นละอ่อนเนี่ย ป้อแม่เฮามักจะแก๋งหน่อส้มเนาะ หน่อก่อนหน้าเนี่ยมันจะออก เปิ้นก็จะเอามาสับ สับ แล้วก็ดองส้มไว้ เปิ้นบ่ใส่น้ำส้มลูก ปี้น้องต้านฟัง สมัยก่อนเนี่ยดองหน่อ หน่อหยังเนี่ย บ่ว่าจะเป๋นหน่อขวบ หรือว่าดองก็ได้ บางทีก็เอาใส่ในบอกไม้ บางทีก็เอาใส่ในโอ่งนะ บางทีก็เอาใส่ในกระป๋อง ใส่ภาชนะอันใดนึ่งตี้มันปิดได้มิดชิด ได้ 3 วัน 4 วันน่ะ เปิ้นก็มาจิมผ่อ โอ้ มันดีกิ๋นแล้ว บอกก็เอามาแก๋ง ก็แก๋งใส่นิ่วพ่อง ใส่อีฮวกพ่อง ใส่ปูน้อยพ่องเนี่ย ใส่ป๋าน้อยพ่อง ได้มาจากก๋างต้งก๋างนาหมดนะ ถ้าว่าปู๋นั้นมันใหญ่น้อย ก็เอามานักๆ เป๋น ก็ได้เป๋นน้ำคู่ เอามาแป๋งน้ำปู๋ เรื่องเหม็นกับบ้านกับจองเนาะ บริเวณนั้นเหม็นหมดอะ แต่มาปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง มันมีนะ เขาบ่เอาน้ำขังในนา พอน้ำเข้าปุ๊บก็ไถพรวนก็ลวดหว่านเข้าเลยอะ ก็เลยบ่ใค่มีกุ้งนิ่วปูป๋า แมงจรอีฮวก บ่ใค่มีละ บ่ใค่ได้กิ๋นละ ต้องไปเซาะต๋ามห้วยต๋ามดอยละ จากนาต๋ามต้งต๋ามนานี่ไปเซาะต๋ามห้วยต๋ามดอย เอามากิ๋นเลี้ยงชีพกั๋น นะ อู้นอกเรื่อง พอหน้าฝน หน้าเนี่ย หน้าปัญญาเนี่ยนะ นึกเถิงหน่อส้ม เพราะมันจะแก๋งใส่อีฮ่วง แก๋งใส่ปูใส่ป๋าน้อยเนาะ ตี้มันซ่อนมาต๋ามต้งต๋ามนานะ หมู่เนี่ย มันเป๋นหยัง เพราะมันเป๋นของเลี้ยงชีพไง หลายคนเนี่ยนึกเถิงอยากละ อยาก อี่แม่อุ๊ย เอ้ย จ๋างปากจ๋างคอ อยากแอ๊บอีฮวก เจียวอีฮวก อ่องอีฮวก นี่เนาะ บางตี้เปิ้นก็บ่กิ๋นเนาะ ปี้น้องต้านผู้ฟังเปิ้นถือ อ่ะ มีแหมกำนึ่ง รสพระธรรมกำสอน เป๋นเสมือนน้ำติ๊บ สะล้างความเศร้าโศก หรือว่าขจัดความหมองจิตหมองใจ๋ พระเถระครูบาอาจ๋ารย์หรือพระสงฆ์องค์เจ้านะ แต่ละวัดละวาเนี่ย ทำหน้าตี้เหมือนจิตแพทย์ จิตแพทย์ นำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า มาเยียวยารักษาโรคตางใจ๋ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นวัดวาอาราม เปรียบเสมือนเป๋นสถานตี้สงบ คันใผได้ไปพักอยู่ในวัดวาอารามก็ม่วนอกม่วนใจ๋ หรือว่าทำจิตใจ๋หื้อสงบนั่นเอง นะ จะเยียะจะทำอะหยังก็จ้าง นะ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ย ถ้ามีคนมาบอกมาสอน มีคนมาติ นะ เปิ้นฮ้องว่าติเปื้อก่อ ครูบาอาจ๋ารย์เปิ้นกล่าวว่าเหมือนมีบ่อทองคำ จะเยียะจะทำอะหยัง ถ้ามีคนคอยแนะนำ ครูบาอาจ๋ารย์เปิ้นเปรียบว่า เหมือนได้ฟังธรรมร้อยกัณฑ์เนี่ย ถ้ามีคนมาแนะนำ มาสอน มาจี๊ มาบอก คนเฮานี่บ่ใจ้เยียะหยังได้กู้อย่างนะ ปี้น้องต้านผู้ฟัง บางอย่างเฮาทำบ่ได้ก็มี แล้วเฮาก็บ่ใจ้ฮู้เหียกู้อย่าง บางอย่างเฮาบ่ฮู้ก็มีนะ ปี้น้องต้านผู้ฟัง เนี่ย เปิ้นถึงมีกำบอกว่า ถ้ามีคนมาติเปื้อก่อ มาติเปื้อสั่งเปื้อสอนเนี่ย หรือว่ามาแนะนำเหมือนได้ฟังธรรมร้อยกัณฑ์ ชีวิตของคนเฮาตี้เกิดมาอยู่ร่วมโลกเดียวกั๋นตึงวันตึงวันนี้ ทุกชีวิตจะหนีบ่ป๊น บ่ป๊นอะหยัง บ่ป๊นกับก๋านต่อสู้ เหมือนกำตี้ว่าชีวิตคือก๋านต่อสู้ ต่อสู้กับอะหยังอะ ต่อสู้กับวิถีของชีวิตของแต่ละคน ตี้หันๆ ก็คือต่อสู้กับภัยธรรมชาติต่างๆ ตี้เฮาทุกคนจะต้องหนีบ่ป๊นนะ ต้องหนีบ่ป๊นนะ ก๋านต่อสู้ของคนมนุษย์เฮาเนี่ย แถมประเภทนึ่งคือต่อสู้กับมนุษย์ตวยกั๋น ปี้น้องต้านผู้ฟัง ต่อสู้กับมนุษย์ตวยกั๋น อันเนี้ยมีตึงวันละ ในช่วงนี้ก็เลยบ่ได้ดูข่าว เพราะว่าคนเฮานั่นน่ะ ถ้ามันฮู้นักไปนักไปเนี่ย มีประสบก๋ารณ์นักเข้านักเข้านักเข้า เปิ้นฮ้องเขี้ยวมันลากดินน่ะ มันบ่ใค่ลงรอยกั๋นตางด้านความกึ๊ด ปี้น้องต้านผู้ฟัง ตางนั้นก็กึ๊ดอย่าง ตางนี้ก็กึ๊ดอย่าง แต่ละคนก็ถือตั๋วแน่หมด แต่มันก็ตึงแน่แต๊ มันบ่ลงรอยกั๋น ก็เลยมีปัญหาหื้อเฮาฟังตึงวันน่ะ ปัญหาตางนั้นปัญหาตางนี้ ก็เลยบ่ได้ดูข่าว งดดูข่าวน่ะ มาเป๋นติ๊ดละ มันซ้ำซากนะ ชีวิตคือก๋านต่อสู้ ต่อสู้กับวิถีชีวิตของแต่ละคน โดยเฉพาะภัยธรรมชาติเนี่ย ต๋อนเนี้ยภัยธรรมชาติมันเกิดขึ้นมาละ หน้าฝนแต๊ๆ มืดมา เหมือนฟ้าจะล่ม บ่ตกสักกำ ไปตางอื่นเหีย อันนี้ก็คือภัยอย่างนึ่ง เวลาตกก็ตกนัก เอาจ๋นน้ำท่วม ตึงมีลม ปี้น้องต้านผู้ฟัง ฮ้อน โอ้ ถ้าลมมาก็ซ้ำมานัก เขามาเอาจ๋นบ้านเปิ้นล่มเป๋นหลังเป๋นหลัง ก๋านต่อสู้ธรรมก๋านนี่คือก๋านต่อสู้กับมนุษย์ตวยกั๋น เนาะ สิ่งตี้เฮากั๋วตี้สุดก็คือกั๋วคนบ่ดี แล้วมันกึ๊ดว่ามันทำดีอะ ใผไปสอนมันก็บ่ฟังอะ มันอวดลวก มันหัวหมอ มันแหลม มันเหลี่ยมเหลือเปิ้น เปิ้นฮ้องว่าหยังก็ มันเหลี่ยม และก็ก๋านต่อสู้ตางความกึ๊ดและปัญญานะ อันเนี้ยปี้น้องต้านผู้ฟัง มันจะต้องมีเหตุมีผล เถิงจะอยู่ตวยกั๋นม่วน ในสังคมชุมชนไหน ถ้าบ่มีเหตุมีผล มันก็ทะเลาะกั๋นตึงวันอะ โดยเฉพาะสังคมในยุคปัจจุบันเนี่ย คนตังหลายมันฮู้นัก และสมัยสื่อเนี่ย สมัยโซเชียลตี้เปิ้นว่าเนี่ย มันมีก๋านพัฒนาไปหลากหลายรูปแบบ และถ้าเฮามีทิฐิ ปี้น้องต้านผู้ฟัง ทำตั๋วเป๋นน้ำเต๋มแก้วอะ แยกเป๋นหมู่ แยกพวก เปิ้นฮ้องว่าแบ่งกั๋นเป๋นก๊กเป๋นเหล่า อันนั้นบ่ใจ้หมู่เฮา อันนั้นหมู่เฮา เยียะ ปี้น้องต้านผู้ฟัง แต่ละบ้านบางบ้านมีเป๋นสามสี่ก๊กว่ะ นะ คนเฮามนุษย์ทุกชีวิตต่างจะได้พบปะ สิ่งตี้กล่าวมาเนี่ย มันหนีบ่ป๊นนะ และอุปสรรคในก๋านพัฒนาคน ในก๋านพัฒนาสังคมชุมชนตึงวันเนี้ย สิ่งตี้เฮาจะต้องปะคือคนหันแก่ตั๋ว คนตี้มันบ่เก๋งกั๋วต่ออำนาจอะหยังสักอย่างนะ คนตี้ขาดความสามัคคี คนตี้มีทิฐิ และคนตี้ชอบกล้าตำหนิคนอื่น ว่าหื้อคนอื่น และก็แหมคนนึ่งเป๋นคนตี้บ่สนใจ๋หยังสักอย่าง อันเนี้ยสำคัญนะปี้น้องต้านผู้ฟัง นอกจากเฮาจะต้องต่อสู้กับภัยธรรมชาติตี้มันจะเกิดขึ้น อย่างข่าวเปิ้นว่ามันจะมีก๋านแห้งแล้งไปหน้าแหมหลายปี๋ แล้วก็ภาวะเศรษฐกิจแหม เฮาก็ต้องต่อสู้กับมันนะ ปี้น้องต้านผู้ฟัง สมัยก่อนนี่มีตังค์ 7-8 บาทนี่ซื้อจิ๊นมาลาบได้เนาะ ยังจ๋ำได้อยู่นะ เป๋นละอ่อนแม่ใจ๊ไปกาด มีตังค์ เอาตังค์หื้อไป 8 บาทเนาะ ไปซื้อจิ๊นเหีย 3 บาท ไปซื้อผักกาดเหีย 50 ตังค์เนี่ย มันได้แก๋งหม้อแล้วลูก ถ้าเอาไปซื้อจิ๊นลาบ เอาตังค์ไป 10 บาท ไปซื้อจิ๊นลาบเหีย 7 บาท ซื้อหอมป้อมใบหอม ซื้อผักกับเหีย 50 สตางค์เนี่ย ตี้เหลือก็ซื้อพริกแห้ง ซื้อควายยาเหีย ก็ได้ไปหั้นละลูก ปี้น้องต้านผู้ฟัง อ้ายป้อหลวงเนี่ย ข้าได้เตียว โอ้ ข้าได้เตียว ในสมัยนั้นน่ะ ปี้น้องต้านผู้ฟัง เฮาปอมีสตางค์อยู่ประมาณ 70 บาท แล้วเฮาอยู่วัดเนาะ เฮาบ่ล้ำได้ใจ๊จ่ายหยัง ก็เอาตังค์หื้ออ้ายไป 70 บาท ตกวันพูกมะแลงมาล่ะ เฮาก็ว่าไม่มาเอาตังค์ เป๋นเอาผ้ามาเปียะ สตางค์ 70 บาทในสมัยนั้น ปี้น้องต้านผู้ฟัง ซื้อเตียวได้ผืนนึ่ง ผ้าตองแถมผืน ได้หมวกแถมอัน ได้เสื้อแถมตั๋วนึ่ง ได้ไปเกือกแต๊หมด 70 บาทในสมัยนั้น ปัจจุบันนี่ 100 บ่ปอจ่ายอะ ปี้น้องต้านผู้ฟัง มีสตางค์ 100 ไปกาดนี่บ่ได้สักอย่าง อันหยังก็ปู๊ดก็แปง เดี๋ยวก็ตกก็เสี้ยง เพราะฉะนั้นเฮาฮู้ว่าเศรษฐกิจมันเป๋นเยียะ เฮาจะต้องจ้างกิ๋นจ้างใจ๊ ปี้น้องต้านผู้ฟัง ต่อสู้กับวิถีชีวิตของตั๋วเก่าไป ถ้าเฮาบ่จ้างกิ๋นบ่จ้างใจ๊เนี่ย จะอิด จะเป๋นตุ๊กข์นะ เป๋นตุ๊กข์ จะต้องมีความอดทน เหมือนกับตางธรรมะเนี่ยเปิ้นว่า ความอดทนจะส่งผลหื้อพบปะกับความสำเร็จ อดทนต่ออะหยังก็คืออดทนต่อความลำบากจากก๋าน จากงานต่างๆ ปี้น้องต้านผู้ฟัง โดยเฉพาะเฮาไปเยียะก๋านทำงาน เฮาไปเป๋นลูกจ้าง ไปฮับจ้างพวกเนี้ย บ่มีใผหรอกจ้างคนหื้อไปสบายน่ะ ต้องไปเยียะก๋าน กำว่าเยียะก๋านนี่มันตึงบ่สบาย เยียะไปต๋ามก๋ำลังสติปัญญา ทำไปต๋ามหน้าตี้ของใผของมันนะ เฮาทำหน้าตี้หยังก็ทำอันนั้นหื้อมันดีตี้สุด แล้วก็ได้ปัจจัยก็คือสตางค์นั้นมาจ่ายใจ๊ เวลาเฮายากก๋าน มันได้มายาก เฮาก็ใจ๊ยาก อันใดก็ต๋าม ปี้น้องต้านผู้ฟัง ตี้เฮาได้มาโดยง่าย มันก็ใจ๊ไปโดยง่าย เสี้ยงไปโดยง่าย มันบ่ฮู้จักค่าของมัน แต่ถ้าเฮาได้มาโดยยาก ปี้น้องต้านผู้ฟัง เฮาจะฮู้จักค่าของมัน ว่า โอ้ กว่าเฮาจะได้สตางค์มาแต่ละบาท เหื่อไหลใค่ย้อย ต้องไปยากก๋านฮับจ้างเปิ้น เถิงจะได้สตางค์มา อันนี้เฮาฮู้จักค่าของมัน เพราะฉะนั้นคนหลายๆ คนตี้รอหื้อเปิ้นมาจ้วย อะหยังก็จ้างเต๊อะ ตี้เปิ้นหื้อมาโดยง่าย มันใจ๊ไปโดยง่าย เพราะเฮาบ่ฮู้จักค่าของมัน อันนี้เป๋นเรื่องจริง ปี้น้องต้านผู้ฟัง จากประสบก๋ารณ์นี่ หาของมาจ้วยคนนี่นักหนาปาป้าน จ๋นครูบาอาจ๋ารย์บอกว่า ปอ อันนี้บ่ต้องหาหยังมาจ้วยใผอะ พอจ้วยไปแล้วเขาจั้งบ่ฮู้จักคุณค่าของมัน อันนี้ก็เอามาฝากเป๋นข้อคิด ปี้น้องต้านผู้ฟัง บ่ได้มาสอนใผเน่อ ต๋อนนี้ตี้บ้านของป้อหลวงนี่ฝนตกหนักขนาดเลย ปี้น้องต้านผู้ฟัง แต่ฟ้าบ่ฮ้อง มันเป๋นปกติ เวลาฝนตกหนัก ต้นไม้มันหนักนะ ถ้ามันเงียบหาย มันดับไปนี่แสดงว่าไฟดับ ไฟดับ บ่ตันได้ลาละ อันนี้ก็เป๋นเรื่องตี้ต้องแจ้งไว้ก่อน ถ้าไฟดับไฟตกเนี่ย ปี้น้องต้านผู้ฟัง มันจะวูบหมดอะ เครื่องตี้เฮาตั้งไว้เนี่ย มันจะน็อกหมดเลย กว่าจะมาตั้งต้นใหม่ ใจ๊เวลาเป๋น 20 นาทีบ่ ก็ต้องมาแจ้งหื้อปี้น้องต้านผู้ฟังได้ฮับทราบก่อนเนาะ ว่าฝนตกหนักขนาดเลย ตังเหนือตังใต้นี่ น่าจะตกเหมือนกั๋นหมดอะนะ มันฮ้อน แต่เจ๊าเนี่ยฮ้อน วันนี้ตั้งแต่เจ๊าไปหลังสถานีรถไฟ ไปทำพิธียกเสาเอกเสาโทหื้อเปิ้น ปิ๊กมาเป๋นอ่อน ปี้น้องต้านผู้ฟัง นอนเผลอหลับไป ฝันว่าจัดรายก๋านวิทยุ โอ้ ก่ำลังเข้ารายก๋าน อู้ได้กำสองกำ ต้านผู้อำนวยก๋านเปิดเพลงมาทับ โอ้ อาจ๋ารย์เนี่ยเปิดเพลงมาทับรายก๋านเฮา เหลียวผ่อนาฬิกาเป๋นว่าเฮาจัดรายก๋านเลยเวลาเปิ้น ในฝันนะ แสดงว่าความฝันในก๋านจัดรายก๋านวิทยุมันฝังอยู่ในจิตสำนึก เพราะก่อนเฮาจะนอนเฮาเพลียเนาะ นึกเถิงว่า เอ๊ะ วันนี้ได้จัดรายก๋านเนี่ย ถ้าสถานีบ่ติดภารกิจก็ต้องได้จัดรายก๋าน แล้วบ่ได้ลา บ่ได้บอกอาจ๋ารย์ไว้ หลับไป สะดุ้งตื่นมาผ่อโทรศัพท์ โอ้ มีเจ้านายต้านนึ่ง เปิ้นเป๋นผู้จัดก๋านห้ำเหา โทรมาหา ดูมันจะเป๋นสองสามสายกั๋นก้า ก็เลยโทรปิ๊กไป ว่าเจ้านายมีหยัง นี่เนาะ เป๋นคนตี้เคารพนับถือกั๋นเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นมาจองไว้ วันตี้ 12 กรกฎาคม อาจ๋ารย์ขอไปทำพิธียกเสาเอกหื้อ เสาเอกเสาโท ตี้ไหนบ่ฮู้ บ่ได้ถามกั๋นดี ก็ลงกระดานไว้ ก็มีก๋านจองงานไว้ไปเถิงเดือนกรกฎา ปี้น้องต้านผู้ฟัง ไปจ๋นเถิงเดือนสิงหาปู้นน่ะ เข้าพรรษาแล้ว และในช่วงเดือนสิงหานั้น ตั้งแต่วันตี้ 15 เถิง 20 เนี่ย ป้อหลวงอยู่กรุงเทพฯ 15 สิงหาคม 15 เถิง 20 สิงหาคม 2566 ก็จะไปกรุงเทพฯ พร้อมกับคณะหมู่บ้านก๋องทูลแม่ของแผ่นดิน และคณะตั๋วแทนของหมู่บ้านต้นกล้าก๋องทูลแม่ของแผ่นดิน พร้อมกับต้านผู้ว่าราชก๋านจังหวัด แปดจังหวัดภาคเหนือ และก็ทั่วประเทศ แล้วก็เจ้าหน้าตี้ผู้ประสานงานด้านก๋องทูลแม่ของแผ่นดิน ทุกจังหวัดของสำนักงานพัฒนาชุมชนจังหวัดก็จะร่วมกั๋นไป ก็หลายร้อยอะ ปี้น้องต้านผู้ฟัง หลายปันอะ ก็จะไปตี้กรุงเทพฯ ก่อนจะไปก็จะมีก๋านตรวจวัดกักตั๋วเก่าเนาะ ตรวจสุขภาพร่างก๋าย แล้วก็ช่วงจากวันตี้ 15 เถิง 20 นั้นน่ะ มันจะมีอยู่วันนึ่ง ซึ่งบ่สามารถตี้แจ้งตางรายก๋านได้ ปี๋นี้ถือว่าเป๋นบุญอย่างสูงสุด ปี้น้องต้านผู้ฟัง ของคณะตี้ไปและก็ของป้อหลวงตวย ด้วยได้ฮับก๋านโปรดเกล้าจากบาทสมเด็จพระเจ้าอยู่หัวและสมเด็จพระนางเจ้าพระบรมราชินีนาถรัชกาลตี้ 10 ของเฮาเนี่ย เปิ้นจะเสด็จในปี๋นี้ หื้อเข้าเฝ้า ก็ถือว่าเป๋นโจคดีอะ ฮ้องว่าบุญหนักสักใหญ่อะ ตี้ได้เกิดมา ได้ปบปะ แล้วก็ได้มีโอกาสเฝ้าพระมหากษัตริย์ อันนี้ก็เป๋นเรื่องตี้เอามาอู้ฟังเน่อ ปี้น้องต้านผู้ฟัง เอามาอู้ฟัง อันนี้ก็เอามาแจ้ง มาบอกหื้อฟัง แล้วก็ช่วงเทศกาลพรรษา ปี้น้องต้านผู้ฟัง ต๋อนนี้ก่ำลังกึ๊ดว่าจะไปวัดไหนดีเนี่ย เฮาบ่ได้ไปรบกวนหยัง ก็จะไปเยี่ยมนะ ไปหื้อก๋ำลังใจ๋พระเถระครูบาอาจ๋ารย์ พระสงฆ์องค์เจ้า ไปหื้อก๋ำลังใจ๋ป้ออาจ๋ารย์แก่วัด คนเฒ่าคนแก่ ป้อน้อยป้อหนานตี้ฟังศีลฟังธรรมอยู่ตี้วัด ฮับศีลฟังธรรม ปฏิบัติศีลภาวนานอนวัด ปกติมันก็จะมีคนถือศีลห้าเนาะ แล้วก็คนถือศีลแปด คนถือศีลแปดเปิ้นจะไปนอน 2 วัน ไปวันดา ถ้าคนตี้เปิ้นถือศีลห้าเปิ้นก็จะไปตั้งแต่เจ๊า ไปใส่ทำบุญตักบาตรของวันพระ แล้วก็ลวดนอนวัดหั้น แม่จะไปเยี่ยม ตางวัดนั้นก็จะมีสื่อไปถาม วัดนี้มีความเป๋นมาอย่างใด มีปี้น้องศรัทธามาปฏิบัติศีลภาวนานักก่อ มีคนมาฟังเตสน์ฟังธรรมนักน้อยเต้าใด ปี้น้องต้านผู้ฟัง มีพระ มีเณรกี่รูปกี่ต๋นกี่องค์ อันเนี้ยก็จะไปเยี่ยม ไปเยี่ยมปี้น้องต้านผู้ฟัง ไปหื้อก๋ำลังใจ๋ ก็ก๋ำลังหาข้อมูลว่าจะไปวัดไหน ก็ตั้งใจ๋ว่าจะไปวัดรอบนอก ตี้ใผไปบ่ค่อยไป บ่ค่อยไปเถิง ก็จะไปกั๋น แต่ไปกั๋นบ่หลายเต้าใด ถ้าใผจะร่วมเป๋นเจ้าภาพตานอันใดอันนึ่ง หรือว่าจะเป๋นเจ้าภาพวัดใดวัดนึ่ง ตี้เฮากำหนดแล้วว่าเฮาจะไปเนี่ย ก็เจิญต้านไปตวย เจิญต้านไปตวย อันนี้ก็นำมาฝาก ว่าในเทศกาลปี๋เนี้ย เฮาจะไปทำบุญกั๋นเก้าวัด ก็เจิญร่วมกั๋น ร่วมด้วยช่วยกั๋นนะ วันนี้ก็จะนำเอาธรรมะตี้ควรนำเป๋นข้อปฏิบัติประจ๋ำวัน มาฝากปี้น้องต้านผู้ฟัง คือในสมัยตี้ยังเป๋นผู้ใหญ่บ้านเนี่ย ได้มีต้านนายอำเภอ นายอำเภอเมืองเจียงใหม่นะ ต๋อนนั้นน่ะ ต้านประจวบ กันติยะ ซึ่งเป๋นรองผู้ว่าราชการจังหวัดเจียงใหม่นะ และต๋อนนี้ต้านก็เกษียณไปเมินละนะ บ้านต้านอยู่ลำปาง บ้านศรีภรรยาต้านอยู่ลำปางเนาะ ในคณะตี้ประชุมต้านจะอู้เถิงว่าคนเฮาตังหลายเนี่ย บ่ว่าใผๆ อะ ปี้น้องต้านผู้ฟัง ถ้ามีจิตใจ๋เป๋นศีลเป๋นธรรม โดยเฉพาะถือเอาพรหมวิหารสี่เนี่ย เป๋นเครื่องประดับสติปัญญา ปี้น้องต้านผู้ฟัง ในสังคมชุมชนนั้น หรือว่าในก๋านบริหารตั๋วเองและก็ครอบครัว จักมีความสุข เพราะเฮาจะเดินถูกตางไง จึงถือได้ว่า ธรรมะตี้ควรนำเป๋นข้อปฏิบัติประจ๋ำวัน หรือว่าพรหมวิหารสี่ตี้เฮาว่าเนี่ย เฮาควรจะท่องจ๋ำไว้ ต๋อนนั้นน่ะต้านอู้ ก็น่าประทับใจ๋นะ ปี้น้องต้านผู้ฟัง มันมีอะหยังพ่อง ข้อนึ่งก็คือ เมตต๋าความรักใคร่ ข้อสอง กรุณาคือความสงสาร ข้อสาม มุทิตา ความพลอยยินดี ข้อตี้สี่ อุเบกขา คือความวางเฉย ก็ฟังไปฟังไปเวลาหมดละ ปี้น้องต้านผู้ฟัง ก้อยมาปบปะกั๋นใหม่ ในวันเสาร์หน้า ป้อหลวงก็จะขอนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่าน กิ๋นข้าวลำนอนหลับ อยู่ดีมีสุขเหมือนกั๋นกู้คู่กู้คน จากกระผมป้อหลวงสว่าง ธาตุอินจันทร์ ขอสวัสดีครับ